2026 ވަނަ އަހަރުގެ ހަތަރުވަނަ ބައްދަލުވުން. މި ކޮމިޓީގެ ގާނޫނީ އަދަދަކީ 31 މެމްބަރުން. އެއްވެސް ހިނދެއްގަ ކޮމިޓީގެ ގާނޫނީ އަދަދަށް އުނިކަމެއް އަތުވެއްޖެނަމަ، އެ ހިސާބުން ކޮމިޓީގެ މަސައްކަތް ހުއްޓާލުމަށް މަޖިލީހުގެ ގަވާއިދުގަ ބަޔާންކޮށްފައިވޭ. އެހެންކަމުން އެކަމަށް ސަމާލުކަން ދެއްވުމަށް ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް ހަނދުމަފުޅުކޮށް އަރުވަން. މިއަދުގެ އެޖެންޑާގަ ތިން ބިލެއްގެ މަސައްކަތް ކުރުމަށް މިވަނީ ތާވަލު ކުރެވިފަ. އެގޮތުން އެންމެ ފުރަތަމަ މިއޮތީ ސަރުކާރުގެ ފަރާތުން ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ދާއޫދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 10/2011، މުދަލާ ޚިދުމަތުގެ އަގުން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް. މި ބިލްގެ މަސައްކަތް ކުރިއަށް ދާނެ ގޮތް ދަންނަވާލާނަން. އެންމެ ފުރަތަމަ އޮންނާނީ މި ބިލާ މެދު ބަހުސް ކުރެއްވުން. އެއަށްފަހު ބިލަށް އިސްލާހު ހުށަހެޅުމަށާ ތާއީދު ކުރެއްވުމަށް އަޅުގަނޑު ފުރުސަތު އަރުވާނަން. އަދި އެއްވެސް ބަހުސަކާ ނުލާ އިސްލާހުތަކަށް ވޯޓަށް އަހާ ބިލް ކޮމިޓީން ފާސްކުރުމާ މެދު ވޯޓަށް އެހުން އޮންނާނެ. ބިލަށް އެއްވެސް އިސްލާހެއް ނުވަތަ ހުށަހެޅުމެއް ހުށަހެޅުމަށް ބޭނުންފުޅުވާނަމަ، ބިލުގެ ބަހުސްގެ ވަގުތު ނިމުމުގެ ކުރިން އެ އިސްލާހު ނުވަތަ ހުށަހެޅުން ލިޔުމުން އަމީންއާއްމަށް ފޮނުވާ ދެއްވުމަށް ވެސް ދަންނަވަން. ބިލަށް ބަހުސް ކުރެއްވުމަށް އެދިވަޑައިގަންނަވުމަށް ފުރުސަތު ހުޅުވާލަން. އެއްވެސް މެމްބަރަކު މި ބިލުގެ، އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މުގައްރިރު. މި މުޅި މަޖިލީސް ކޮމިޓީއަށް މިވަގުތު މި ދިރާސާ ކުރަން މި މަޖިލީހުން ފޮނުވާފަ މި މުދަލާ ޚިދުމަތުގެ އަގުން ޓެކްސް ނެގުމުގެ ގާނޫނަށް މި އިސްލާހު ގެނައުމުގެ ބިލް މި ކޮމިޓީއަށް އައިސް އޮތް ގޮތަށް ނިންމަން އަޅުގަނޑު ހުށަހަޅަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޑޮކްޓަރ އަޙްމަދު، ހުޅުމާލެ ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު. ޝުކުރިއްޔާ ރައީސް. މި ބިލުގެ ބަހުސްގަ އަޅުގަނޑުމެންނަށް މި މަޖިލީހުގަ މެޖޯރިޓީ ލީޑަރު ވިދާޅުވި، މިކަމާ ގުޅޭ ހުރިހާ ބޭފުޅުން، ސްޓޭކް ހޯލްޑަރުން މަޖިލީހަށް ހާޒިރުކޮށް، އެ ބޭފުޅުންގެ ރައުޔު މިކަމުގަ ބަލާދޭނެ ކަމަށް ޔަގީންކަން ދެއްވި. އެހެންވީމަ އަޅުގަނޑުމެން ހަމައެކަނި މިތާގަ ބިލްތައް މި އަޅުގަނޑުމެން ގާނޫނު މި ފަރުމާކޮށް، ގާނޫނު މި ހަދަނީ މުޅި ދިވެހި ދައުލަތާ، ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނާ އަދި ރާއްޖޭގަ ވިޔަފާރި ކުރާ ހުރިހާ ފަރާތްތަކަށް މީގެން އަސަރު ކުރާ ގޮތަށް. އަޅުގަނޑުމެން 93 މެމްބަރުންނަށް އަސަރު ކުރާ ކަމެއް ނޫން މި ނިންމަނީކީ. އެހެންވީމަ މިކަމުގެ އެކްސްޕަޓީސް އަޅުގަނޑުމެން މިތާ މިތިބި 93 މެމްބަރުން އެކަނި ހުންނާނެކަން ގަބޫލުކޮށްގެން ނުވާނެ. އެހެންވީމަ މީގަ ގެންނަންޖެހޭ ފަރާތްތަކާ ވާހަކަދައްކަންޖެހޭ ފަރާތްތައް ސްޓޭކް ހޯލްޑަރުން ނުގެނެސް އަޅުގަނޑުމެން މިކަން ކޮށް ބިލް ވަގުތުން ނިންމާލާކަށް އަޅުގަނޑު ނުފެނޭ. އެހެންވީމަ އެ ކަންބޮޑުވުން ވަރަށް ބޮޑަށް އެބަހުރި. ޝުކުރިއްޔާ. ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު މަމްދޫހު. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑު މި އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހެޅުއްވި ހުށަހެޅުމަށް ތާއީދު ކޮށްލަން ވެގެން މި ފުރުސަތު. އަޅުގަނޑު އެ ހުށަހެޅުމަށް ތާއީދު ކުރަން. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑުމެންނަށް މި ބަހުސްގެ އިތުރު ބޭފުޅަކު ވާހަކަފުޅު ދައްކަން އެދިވަޑައިގެންފައެއް ނެތް. ހުށަހެޅުމެއް ލިބިފަ އޮތީ އެންމެ ހުށަހެޅުމެއް. އެހެންވީމަ، މި މިއަދުގެ ވޯޓު ގަޑީގަ ވޯޓަށް އަހާނެ ވާހަކަ ދަންނަވަން. މި ބިލުގެ ބަހުސް މިހާ ހިސާބުން ނިމުނީ ކަމުގަ ދަންނަވަން. ދެން ސަރުކާރުގެ ފަރާތުން މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ޒަރީރު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 25/2019، އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު. މި ބިލުގެ މަސައްކަތުގައިވެސް އެންމެ ފުރަތަމަ އޮންނާނީ ބިލާމެދު ބަހުސް ކުރެއްވުން. އެއަށްފަހު ބިލަށް އިސްލާހު ހުށަހެޅުމަށާ ތާއީދު ކުރުމަށް އަޅުގަނޑު ފުރުސަތު އަރުވާނަން. އަދި އެއްވެސް ބަހުސަކާ ނުލާ އިސްލާހުތަކަށް ވޯޓަށް އަހާ ބިލް ކޮމިޓީން ފާސްކުރެވުމާ މެދު ވޯޓަށް އެހުން އޮންނާނެ. ބިލަށް އެއްވެސް އިސްލާހެއް ނުވަތަ ހުށަހެޅުމެއް ހުށަހެޅުއްވުމަށް ބޭނުންފުޅުވާ ނަމަ، ބިލުގެ ބަހުސްގެ ވަގުތު ނިމުމުގެ ކުރިން އެ އިސްލާހު ނުވަތަ އެ ހުށަހެޅުން ލިޔުމުން އަމީންއާއްމަށް ފޮނުވާ ދެއްވުމަށް ވެސް ދަންނަވަން. ބިލަށް ބަހުސް ކުރެއްވުމަށް އެދިވަޑައިގަންނަވުމަށް ފުރުސަތު ހުޅުވާލަން. ދާންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ފަޒީލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ބިލަކީ މިހާރު ވެސް ވަރަށް މުހިއްމު ބިލެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ސަބަބަކީ ދިވެހި މެދުފަންތީގެ އަދި ކުދި ވިޔަފާރިތަކަށް މި ބިލުގެ ސަބަބުން ވަރަށް ބޮޑެތި ކުރިއެރުންތައް ލިބިގެން ދާނެ. މި ބިލުގެ ސަބަބުން މީގެ ކުރިން ބޮޑެތި ބޭރުގެ ވިޔަފާރިތަކުން އައިސް ދިވެހި ކުންފުނިތަކާ ބީޓު ކުރަން މަސައްކަތްކޮށްގެން ހަމަ ބޭރުގެ ކުންފުނިތައް ގިނަ ޕްރޮޖެކްޓްތައް ވިން ކުރަނީ އިއްޒަތްތެރި ރައީސް. މިސާލަކަށް ބުނާނަމަ މި ކޮންކްރީޓް ގަހާ މެޝިނެއް ގަންނަން އަޅުގަނޑުމެން ގޮއްސަ ބިޑަކަށް ވަނަސް، އޭގެ ތެރެއަށް އެމްއެމް އެކްސްޕޯޓް ކަހަލަ ބޮޑެތި ކުންފުނިތައް ވަދެ، އެބޭފުޅުން އެއްވެސް އެއްޗެއް ނުދައްކާ، ޓެކްސެއް ނުދައްކާ، އަޅުގަނޑުމެން ހަމަ ދައްކަން އެބަ ޖެހޭ ޓެކްސް. އެހެންވީމަ މި ބިލަކީ އާންމު ކުދި ވިޔަފާރިވެރިންނަށް ވަރަށް ބޮޑެތި ފައިދާތަކެއް ލިބިގެންދާނެ، އެ ވިޔަފާރިވެރިންނަށް ވަރަށް ބޮޑެތި ފަހި ފުރުސަތުތަކެއް މި ލިބިގެންދާނެ ބިލެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އެހެންވީމަ މި ބިލަށް ވަރަށް ބޮޑަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާޙް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. މިވަގުތު މުޅި މަޖިލީސް ކޮމިޓީގަ އަޅުމެން ބަހުސް ކުރަމުން މިދަނީ އާމްދަނީ ޓެކްސް ނެގުމުގެ ޤާނޫނަށް ހުށަހެޅިފައި އިސްލާހަކަށް. މި މުޅި މަޖިލީސް ކޮމިޓީއަށް މި އިސްލާހު މި ހަމަ މަޖިލީހުގެ ތަޅުމުން ފޮނުވާފައި ގޮތަށް ފާސްކުރަން އަޅުގަނޑު ހުށަހަޅަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ޣަފޫރު މޫސާ. ޝުކުރިއްޔާ މުގައްރިރު. މި އަޅުމެންނަށް މި ކަންބޮޑުވާ މައްސަލަޔަކީ މިއިން އެއްވެސް ބިލަކާ ދޭތެރޭގަ އާންމު ވިޔަފާރިވެރިންނާ އަދި ޓޫރިޒަމް ސެކްޓާގެ ބޭފުޅުންނާ މަޝްވަރާއެއް ނެތި އަޅުމެން އަމިއްލަ އަމިއްލައަށް މިކަން ނިންމާލާ މަރުހަލާއެއް އަންނާތީ މީގަ އަޅުމެން ކަންބޮޑުވަނީ. މި އަމަލީ މައިދާނުގަ މި މަސައްކަތް ކުރާ ބޭފުޅުންގެ ރައުޔެއް މީގަ އޮންނަން ޖެހޭނެ ކަމަށް އަޅުމެން ގަބޫލު ކުރަނީ. އެހެން އެކަން ނެތި ހަމަ އަވަސްއަރުވާލާ މި ނިންމާލާ މައްސަލަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑު މައްސަލަޔަކަށް ވޭ ރައީސް މި މުގައްރިރު އިނގޭތޯ. އެހެން ނޫންނަމަ އަޅުގަނޑު ވެސް އިނގޭ ދައުލަތަށް އާމްދަނީ އިތުރު ކުރަން ޖެހޭނެކަން އަދި ދައުލަތުގެ މި މާލިއްޔަތު ކަންތައްތައް ރަނގަޅު ކުރަން ޖެހޭނެކަން. އެހެން ނަމަވެސް މިކަމާ ބެހޭ ބޭފުޅުންނާ މަޝްވަރާކޮށް އެބޭފުޅުން ދައްކާ ވާހަކަވެސް އަޑުއަހާލާ މިކަން ކުރާ ނަމަ އަޅުގަނޑުމެންނަށް ފަސޭހަވާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. ގާނޫނު ނަމްބަރު 25/2005 އާމްދަނީ ޓެކްސް ނެގުމަށް ގާނޫނުގަ ވިތުހޯލްޑިން ޓެކްސް ކުރިން މި އިންނަ ކޮންޓްރެކްޓަރ އަތުން ނެގޭ ވިތުހޯލްޑިން 5%ން 10%އަށް އިތުރުކުރަން ޖުމްލަކޮށް އަޅުގަނޑުމެން އެއަށް ތާއީދުކުރި. އެކަމަކުވެސް އާންމުކޮށް ދިވެހިރާއްޖޭގަ މި ގާނޫނުތައް ހެދެންދާނީ މިގޮތަށް ކަމަށް އަޅުގަނޑުމެން ހަމަ ގަބޫލެއް ނުކުރަން. މިގޮތަށް ގާނޫނު ހަދަންޏާ މީކީއެއް ގާނޫނު، މި މަޖިލީހުގެ ޒިންމާއެއް، މަޖިލީހު މައްޗަށް ލާޒިމްކޮށްފައި ޒިންމާ އަދާކުރެވޭނީ ކަމަށް އަޅުގަނޑަކަށް ނުވޭ. މި ހަމަ ހުދުމުހުތާރުކަމާއެކީ ކަންތައް. މި ވެދާނެ ވަރަށް ރަނގަޅު އެއްޗެއް. އެކަމަކު ވަރަށް ރަނގަޅު ކަމެއްވެސް އަޅުގަނޑުމެންނަށް އެނގޭނީ އެހެން ފަރާތެއްގެ އަޑު އަހާލީމަ ދެއްތޯ ރައްޔިތު. އެހެން މީގަ ސްޓޭކްހޯލްޑަރުންގެ ރައުޔު ނެތީސް ބިލްތައް ނިންމުން މީ ހަމަ އެއްގޮތަކަސް ބަލާގަނެވޭނެ ކަމެއް ނޫން. ދެން އިސްލާހެއް ގޮތުގަ މި ހުށަހަޅާނަމަ އަޅުގަނޑު ހުށަހަޅާނީ މި 10% އިންތައް 15%އަށް އިތުރުކުރަން. އެ އަޅުގަނޑަށް ތަންކޮޅެއް މަދު 10%. އެހެން 15%އަށް އިތުރުކުރުމަކީ އަޅުގަނޑު އެދޭ އެދުމެއް. އެކަމަކު އަދި އެކީ ހުށަހެޅުމެއް ގޮތުގައެއް ނޫން މި ހުށަހެޅެނީ. އެކަމަކު ރައްޔިތުންގެ މަޖިލިސް މިނޫން ގޮތަކަށް މަޖިލީހުގެ ރައީސް އެބަ ކޮމިޓީ މުގައްރިރުވެސް އެބަ ޖެހޭ މިނޫން ގޮތަކަށް މި މަޖިލިސް ގެންދެވޭ ގޮތެއް ހަދަން. މީކީ މަޖިލީހެއް ގާނޫނު ހަދާ ގޮތެއް ނޫން އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު. ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްސައްތާރު އަޙްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އަޅުގަނޑު މި ފުރުސަތުގެ ބޭނުންކޮށްލީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހެޅުއްވި ހުށަހެޅުމަށް ތާއީދު ކުރުމުގެ ގޮތުން، އެގޮތުން އެ ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މަޖިލިސް ހިނގަމުންދަނީ މަޖިލީހުގެ ގަވާއިދާ އެއްގޮތަށް، ގާނޫނުތަކާ އެއްގޮތަށް. މިތާނގަ ބަޖެޓް ފާސްކުރުމުގެ ކަންކަން ހިނގާ ދިޔަސް އަބަދުވެސް އޮންނަނީ އަޅުގަނޑުމެން ހުށަހަޅާފިޔާ އެކަމެއް ކޮންމެ ގޮތަކަށް ހުށަހެޅިޔަސް އެކަމެއް ގޯސްވެފަ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އިދިކޮޅު ފަރާތްތަކުން ޒިންމާދާރުކަމެއް ނެތި ދައްކަވާ ވާހަކައެއް. ސަރުކާރުން މި ބިލް މިތަނަށް ފޮނުއްވާ މިއޮތީ ދިރާސާ ކުރައްވާ ވޭތުވެދިޔަ ތަނަށް ވުރެން ކަންކަން ރަނގަޅު ކުރެއްވުމަށްޓަކާ. އެހެންވެ މިހާރު އޮތް ގޮތަށް އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެ ހުށަހެޅުއްވި ހުށަހެޅުމަށް ތާއީދު ކުރާ ވާހަކަ އަދިވެސް އެއްފަހަރު ދަންނަވާލަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢައްބާސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. މި ހުށަހެޅިފަ ހުރި އިސްލާހުތަކަށް އަޅުގަނޑު ހަގީގަތުގަވެސް ތާއީދު ކުރަން. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާލަން އޮތް ވާހަކައަކީ މި އިއްޒަތްތެރި މަޖިލީހުން ހަމަ ގިނަ ވަގުތުތަކެއް ހޭދަކުރެވި އަދި ކޮމިޓީ މަރުހަލާގަވެސް ގިނަ ވަގުތުތަކެއް ހޭދަކުރެވިގެން މިފަދަ މުހިއްމު ގާނޫނުތައް މިހެދެނީ ދައުލަތަށް ލިބޭ އާމްދަނީ އިތުރުކޮށް، ރައްޔިތުންނަށް ދެވޭ އަސާސީ ޚިދުމަތްތައް ވީ އެންމެ ރަނގަޅަކަށް ދިނުމުގެ މާތް ނިޔަތުގަ. އެހެންނަމަވެސް ހިތާމަޔަކީ ހަމަ މީގެ ކުރިން މި ކޮމިޓީ މަރުހަލާގަވެސް މި އިޝާރާ ކުރެވިފަވާ ފަދައިން މިފަދަ ގާނޫނުތައް ތަންފީޒު ކުރުމުގަ އަދިވެސް އެންމެ އެކަށީގެންވާ ގޮތަށް ތަންފީޒު ކުރެވެމުން ނުދިޔުން. އެ މިސާލަކަށް އަޅުގަނޑަށް މި ދޭތެރެއިން ހަބަރު ލިބިގެން ދިޔައީ މި ޑޮލަރު މާރުކުރުމާ ބެހޭ ގާނޫނަށް 60އަކަށް ރިސޯޓުން އަމަލު ނުކުރާ ވާހަކަ. އެ ގާނޫނު ތަންފީޒު ކުރަމުން ދިޔައިރު އަމަލު ނުކުރާތާ އެތައް މަހެއް ވެގެން ދިޔައިރުގަ އެ ހުރިހާ ރިސޯޓްތައް ހަމަ ބަރާބަރަށް ހިނގަމުން އެދިޔަ. އޭގެ މާނަޔަކީ ރާއްޖޭގަ މި ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ހަރަކާތްތެރިވާ ރާއްޖޭގެ ބޮޑު ދެތިން ހަތަރު ކުންފުންޏަކުން ބަރާބަރަށް ފައިސާ ދައްކާއިރުގަ ދެން މިހިރަ އެހެން ފޮރިން ކުންފުނިތަކުން އެ ފައިސާ ނުދައްކާ ރާއްޖޭގެ ފަޅުރަށްތައް ރިސޯޓްގެ ގޮތުގަ ބޭނުންކޮށް އޭގެ ނަފާވެރިކަން ހޯދަމުން. އެމަ ގާނޫނު ތަންފީޒު ކުރައްވަން ތިއްބަވާ ފަރާތްތައް މި ގާނޫނަކަށް، މި އިސްލާހުތައް ގާނޫނަކަށް ވެގެން ދާއިރުގަ އެ ތަންފީޒު ކުރައްވަން ތިބޭ ފަރާތްތައް އެބަޖެހޭ މިއަށްވުރެ ބޮޑަށް ފަރުވާތެރިވެ، ފާރަވެރިވެ، ދައުލަތަށް ލިބޭ އާމްދަނީ އެއްދުވަހުން އަނެއްދުވަހަށް އިތުރުކޮށްދޭން މަސައްކަތް ކުރަން، ދައުލަތަށް ލިބޭ އާމްދަނީ އެއްދުވަހުން އަނެއްދުވަހަށް އިތުރު ނުކޮށްދީ، ރައްޔިތުންނަށް ދޭންޖެހޭ އަސާސީ ހިދުމަތް ދިނުމަކީ ދަތި އުނދަގޫ ކަމަކަށް ވާނެ ކަމަށް ގަބޫލު ކުރެވޭތީ އެކަން އަޅުގަނޑު ރެކޯޑަށްޓަކާ ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އިބްރާހިމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. ގާނޫނު ނަންބަރު 25/2019 އާމްދަނީއަށް ޓެކްސް ނެގުމުގެ ގާނޫނަށް މި ގެނެވޭ އިސްލާހާ މެދުގަ ފަތުރުވެރިކަމުގެ ދާއިރާގަ މަސައްކަތް ކުރައްވާ އިސް ފަރާތްތަކުގެ ކަންބޮޑުވުން އެބަ އޮތް. އަޅުގަނޑު މި ކޮމިޓީއަށް ހުށަހަޅަން މި އަޅުގަނޑުމެން އިތުރަށް މި ވާހަކަ ދެއްކުމަށްޓަކާ އެބޭފުޅުންނާ ބައްދަލުކޮށް، އިތުރު މަޝްވަރާ ކުރުމަށްޓަކާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. މައްޗަންގޮޅި އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް މުހައްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް މުޤައްރިރު. އަޅުގަނޑުވެސް މި ހުށަހެޅިފަ އޮތް އިސްލާހަށް ތާއީދު ކުރަން. އަދި އިމްޕްރޫވްމަންޓެއް ސަރުކާރަށް، ދައުލަތަށް، ރައްޔިތުންނަށް ލިބެން އޮއްވަ އެކަން ޑިލޭ ކުރެވިގެން ދިޔުމަކީ ހަގީގަތުގަ ކޮށްގެން ވާނެ ކަމެއް ނޫން. ބައެއް ބޭފުޅުން މިތަނުގަ އެބަ ފާހަގަކުރައްވާ ވަރަށް ބޮޑެތި ތަޖުރިބާކާރުންގެ ވާހަކަ. މިވެނި ބަޔަކާ އެވެނި ބަޔަކާ މަޝްވަރާ ކުރެވެން ޖެހޭނެ ކަމަށް. އަޅުގަނޑު ހިތުން މި ޓެކްސް މުއައްސަސާ އުފެދުނީއްސުރެ އެތަނުގަ މަސައްކަތް ކުރެއްވި ބޭފުޅުންގެ ތެރެއިން ބައެއް ބޭފުޅުން މިއަދު ވަޒީރުކަމުގަވެސް އެ ތިއްބެވި 25، 30 އަހަރުގެ ތަޖުރިބާއާ އެއްކޮށް. އަދި ހަމަ އެއާއެކު މި މަޖިލީހުގަވެސް އަދި އަޅުގަނޑަށް މީގެ އިން ޑެޕްތު ނޮލެޖް ނެތަސް، މި މަޖިލީހުގަވެސް ޓޫރިޒަމް ދާއިރާގެ ވިޔަފާރި ކުރައްވާ ބޭފުޅުންނާ ބޭރުގެ ފަރާތްތަކާ އެކީ ގުޅިގެން މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް ވިތްހޯލްޑިން ޓެކްސްއާ ޖީއެސްޓީއާ މިކަހަލަ ޓާމްސްތައް ވަރަށް ބޮޑަށް އެނގިވަޑައިގަންނަވާނެ. އެހެންވީމަ، މި ކަންކަން އިތުރު ތަޖުރިބާކާރުންނޭ ކިޔައިގެން މި ލަސްކުރާ ލަސްކުރުން އެބަ ޖެހޭ ނިމުމަކަށް ގެންނަން. އަޅުގަނޑުމެން އެބަ ޖެހޭ ބަލާލަން އިދިކޮޅު ފަރާތްތަކުން މިވެނި ކަމެއް ރަނގަޅު ކުރަން ބުނާއިރު، އެމީހުންނަށް އެކަން ރަނގަޅު ކުރަން އެނގޭތޯ، ނޫނިއްޔާ ލިބުނު ފުރުސަތުގަ އެކަން ރަނގަޅު ކުރިތޯ؟ 2009ކުން 2014އަށް ނިމިގެން ދިޔަ ވެރިކަމުގަ، އޭގެ ކުރިން 30 އަހަރެއްގެ ވެރިކަމުގެ ގޯސް ވާހަކަ ދައްކާފަ އައިރުގަ ކިހިނެއްތޯ ވީ؟ މަދަނަ 900 މިލިއަން ޑޮލަރު، މިލިއަން ރުފިޔާއިން ދެރި، އޭގެ ބަދަލަށް އާސަންދަ އުފައްދަން ޖެހުނީ. ހަމަ އެގޮތަށް ދެން ހުރި ކަންކަން ވެސް އޭގެ ފަހުން 2018އިން ފެށިގެން 2024އަށް އައި ވެރިކަމުގަ 121 ބިލިއަނުން ދިވެހިރާއްޖެ ދެރީ އެބުނާ އެކްސްޕާޓުންގެ ވާހަކައެއް. އެހެންވީމަ ދައުލަތް މެނޭޖު ކުރަން ނޭނގޭ ބަޔަކު މިތާ ތިބެގެން މި ހުށައެޅޭ ރަނގަޅު އިސްލާހުތަކަށް ވާހަކަ ދައްކާ އިއުތިރާޒްކޮށް، އޭގަ ޝައްކު އުފައްދަން އުޅުމަކީ ހަގީގަތުގަ ވަރަށް ދެރަވަރު ކަމެއް. މިވެނި ކަމެއް ރަނގަޅޭ، އެވެނި ކަމެއް، މިވެނި ކަމެއް ގޯހޭ ބުނަންވާނީ އެކަން ރަނގަޅު ކުރެވޭ ފެންވަރުގެ ބޭފުޅުން. ފުރުސަތު ދެފަހަރަށް ލިބިގެން ދިޔައިރުގަ ކޮންކަމެއްތޯ ރަނގަޅު ކުރެވުނީ؟ ދައުލަތް ދެރި ވާހަކަ މި ދައްކަނީ. މިހާރު އައިސްގެން އުޅޭ ސަރުކާރުން 1.1 ބިލިއަނަށްވުރެ ބޮޑު ޑޮލަރެއް ދެއްކީ އެބުނާ އެކްސްޕާޓުން ނެގި ދަރަނި. އެހެންވީމަ މަޖިލީހުގެ ވަގުތު ނަގާ ނުލާ އަޅުގަނޑަށް ފެންނަނީ މި ހުރި ރަނގަޅު އިސްލާހުތަކަށް ފުރުސަތު ދެއްވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހެންވޭރު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސައިން އިމްރާން ލަތީފް. ޝުކުރިއްޔާ ޗެއާ. މި އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވަނީ ހަމަ މި ޕީއެންސީއަށް ނިސްބަތްވާ މަޖިލިސް މެމްބަރުން އަޅުގަނޑުމެން މި އޮތީ 5%ން 10%އަށް އިތުރުކުރަން ހުށަހަޅާފަ. ދެން ޑޮކްޓަރ ޝަމްހީދުގެ ވާހަކައިގަ 15%އަކަށް ބޮޑުކުރަން ތާއީދު ކުރާ ވާހަކަ، ހިޔާލު ކުރާ ވާހަކަ ނަންގަތީމަ ހަމަ އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުން. އެއީ ކޮން ސްޓޭކްހޯލްޑަރސްއެއްގެ ލަފައެއްގެ މަތިންތޯ؟ އެހެން ނޫނިއްޔާމުން މި އެއީ ކޮން ކޭސް ސްޓަޑީއެއް؟ އެހެން ނޫނީ ކޮން ކަމަކަށް ރިއާޔަތްކޮށްފަތޯ؟ އަމިއްލަ އިންޓްރެސްޓް އޮތް ކުންފުނިތަކަކަށް އެހެން ނޫނީ ކުންފުންޏަކަށް ރިއާޔަތްކޮށްފަތޯ؟ މިހާރު އަޅުގަނޑުމެން 5%ން 10%އަށް ބޮޑުކުރާ ވާހަކަ ދެއްކީމަ، އެ ވަނީ ސްޓޭކްހޯލްޑަރުންނާ ވާހަކަ ނުދައްކާ މަޝްވަރާ ނުކޮށް، އެއްވެސް ސްޓަޑީއެއް ނުހަދާ. އެހެންވީމަ އެއީ ކޮން ގޮތަކުން ވިސްނިވަޑައިގެން ކަމެއްތޯ 15%އަށް ބޮޑުކުރުމަކީ؟ އެ ކިހާ ބައިވަރު ސްޓޭކްހޯލްޑަރުންނާ ސުވާލު ކުރެވިގެން އެހެން ނޫނީ ކޭސް ސްޓަޑީއެއް ހެދިގެން ދިޔަ ކަމެއްތޯ؟ އެހެންވީމަ އެކަން ސުވާލު ކޮށްލަން ބޭނުން. ތަންކޮޅެއް ތަފްސީލް ކޮށްލަ ދިނިއްޔާ ވަރަށް ރަނގަޅު މުޅި މަޖިލިސް ކޮމިޓީގަ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސައިން ސަމީރު. ޝުކުރިއްޔާ ރައީސް. އަޅުމެންނަށް އެބަ އެނގޭ މިހާރު މި ބިލަށް ވާހަކަ ދައްކަމުން ދާއިރުގަ މި ބިލްތަކަކީ މިކަމުގެ މަސައްކަތްތެރިންނާ ނޫނީ ސްޓޭކްހޯލްޑަރުންނާ މާބޮޑަށް މަޝްވަރާ ކޮށްފަ ނޫން ކަމަށް މިއޮތީ ހުށަހެޅިފަ މި ހުރީ. އެމަ އަޅުގަނޑު ވެސް އެދެން މި ބިލްތައް ނިންމުމުގެ ކުރިން މަސައްކަތްތެރިން ހާއްސަކޮށް މި ރާއްޖޭގެ މި ހަމައެކަނި ޓޫރިޒަމެއް ނޫން، އަދި އެހެން އިންޑަސްޓްރީތައް ވެސް މި ކޮމިޓީއަށް ހާޒިރުކޮށް އަޅުމެންނަށް މިކަންކަމުގެ ފުރިހަމަ މައުލޫމާތު ލިބެން. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ދެންމެ ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އިބްރާހިމް އެ ހުށަހެޅި ހުށަހެޅުމަށް ތާއީދުކުރާ ވާހަކަ ވެސް ދަންނަވާލަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވާކަރުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑު ވެސް ފުރުސަތަކަށް އެދުނީ ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެ ހުށަހެޅުއްވި ހުށަހެޅުމަށް ތާއީދު ކުރަން. އެހެން ނަމަވެސް އަޅުގަނޑު ވެސް ފާހަގަކުރެވުނު ބައެއް ކަންކަން އެބަހުރި. ވިދާޅުވިހެން ސަރުކާރުން ދިރާސާތަކެއް ކޮށްފަ މި މަޖިލީހަށް ބިލްތައް ފޮނުވަނީ. އެހެން ހުރި ބައެއް ބިލްތައް އަޅުމެން ހުންނާނެ މަޖިލީހަށް ދެވަނަ ފަހަރު ވެސް އައިސް. އެހެން ދިރާސާ ކުރާއިރު ވެސް އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން އަޅުމެން އިދިކޮޅު ތި ކިޔަނީ ކޮން މާނައެއް ކަމެއް އަޅުގަނޑަކަށް. އަޅުމެންނަކީ އިދިކޮޅު ބައެއް ނޫން. އަޅުމެންނަކީ ވާދަވެރި ބައެއް. އަޅުމެން މި ބުނަނީ މުތުލަގަށް މި ބިލާ ދެކޮޅެއް ނޫނޭ. 10 ޕަސެންޓަށް ވުރެ އަދި ރަނގަޅު ގޮތެއް އަޅުމެންނަށް ފެންނަ ގޮތެއް ވުރެ ރަނގަޅު ގޮތެއް ފެންނަ އެހެން ބަޔަކު ތިބެދާނެ. މީ ކުރީގަސް ޓެކްސް ބިލްތަކަށް މި އިސްލާހުތައް ގެނައިރު އަޅުގަނޑު ހަނދާންވޭ އެންމެ ފަހުން ޓެކްސް ބޮޑު ކުރިއިރުވެސް މިތަނަށް ގެސްޓް ހައުސް އެސޯސިއޭޝަން ކަހަލަ ތަންތަން ގެނައި މަޖިލީހަށް ހާޒިރު ކުރި. އަޅުގަނޑުވެސް ގަބޫލު ކުރަން ރައްޔިތު މަޖިލީހުގެ ޒިންމާއެއް އެ ގާނޫނުތައް ހެދުމާ. އެހެންނަމަވެސް އޭގަ ރަނގަޅު ގޮތެއް ވެސް އޮވޭ. އަޅުގަނޑުމެންނަށް ވުރެ ވަކިން މޮޅަށް ފެނިދާނެ ގޮތެއް ވެސް އޮވެދާނެ. އެ ވިދާޅުވިހެން ސަރުކާރުން ދިރާސާކޮށް ފޮނުވަނީ. ކުރިން މިތާ މަޖިލީހުގަ ތިއްބެވި ބޭފުޅުން ވަޒީރުކަމުގަ ވެސް އެބަ ތިއްބި. ކުރިން ޓެކްސް އެއީ ހަރާން ކަމަށް ވިދާޅުވި ބޭފުޅުން ވެސް އެބަ ތިއްބި ކޮމިޓީގަ. އެހެން އޮންނަ ކަމެއް އެ ކުރިން ހިނގާފަ އޮންނަ ކަމެއް ބަދަލު ވެސް ވެދާނެ. އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ގަބޫލު ކުރަނީ، މި ޗެއާ އަޅުގަނޑު ގަބޫލު މި ކުރަނީ، މި 10 ޕަސެންޓަށް ވުރެ ރަނގަޅު ގޮތެއް ވެސް އަދި އޮވެދާނެ. އެ އަޅުމެންނަކީ އެންމެ ރަނގަޅަށް މިކަން ދަންނަ ބައެއް ކަމަށް ނިންމުމަކީ ރަނގަޅު. މި ލަސްކުރަން ކުރާ ކަމެއް ވެސް ނޫން. މި ޑިލޭ ކުރަން ކުރާ ކަމެއް ވެސް ނޫން. މިއަށް އަމަލު ކުރަނީކީ މިއަދު ދެގަޑި ބަޔަކުން ފެށިގެންނެއް ނޫން. މިއަށް އަމަލު ކުރުމާ ދޭތެރޭގަސް މުއްދަތެއް ލާ ގާނޫނު މި ހަދަނީ. އެ އޮތްނަމަ، މިސާލަކަށް 10 ޕަސެންޓަށް ވުރެ އަދި ރަނގަޅު ވެދާނެ 15 ޕަސެންޓް ވެސް. ލިބޭ އެއްޗެއް ބޮޑުވާނެތާ. އެހެން އޮންނަ ކަމެއް އެ އިދިކޮޅު ވިސްނުމުގަ އެ ދެކެވޭ ވާހަކަ ކޮންމެ އެއްވެސް ވަރަކަށް އަޅުގަނޑަށް ގަބޫލު ނުކުރެވޭތީ އަޅުގަނޑު ހަމަ އެކަން މި ފާހަގަކުރީ. ހަމަ އެހެން އެ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވެސް ވިދާޅުވެއްޖެ ތަންފީޒީ މަރުހަލާގަ ގޮންޖެހުންތަކެއް ހުރި ވާހަކަ. މިކަހަލަ ބިލެއް އަޅުމެން ތައާރަފް ކުރާއިރުގަ ތަންފީޒީ މަރުހަލާގަ ހުރި ގޮންޖެހުންތަކަކީ ކޮބައިތޯ؟ އެ ދެނެގަތުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ބައެއް ގާނޫނުތައް އަޅުމެން ހަދާ ދޫކޮށްލީމަ ހަގީގަތުގަ ވެސް ތަންފީޒު ކުރަން އުނދަގޫ ގާނޫނުތައް ހުރޭ. މިސާލަކަށް އެންމެ ފަހުން އަޅުމެން ޓެކްސްއަށް މި ގެނައި ބޭރުން ހިދުމަތްތަކަށް ނަގާ ޓެކްސް ނެގޭ ގޮތަށް މި ބަދަލުކުރި ބަދަލުކުރުމުގަ ބޭރުން ކުރާ ކުންފުނިތަކުން ކުރާ މަސައްކަތަށް ޓެކްސް ނެގޭނީ ކިހިނެއްތޯ ސުވާލު އުފެދޭ ދަނޑިވަޅުތަކެއް ވެސް އައި. އެކަންކަމަށް އޮތް އަޅުމެން ހައްލަކީ ކޮބައިތޯ އެކަމާ ބެހޭ ބަޔަކަށް އެނގޭނީ. އަޅުގަނޑުމެންނަކީ އެންމެ މޮޅަށް މިކަން ދަންނަ މީހުން ނޫންވީމާ، އެހެން ބައެއްގެ ލަފައެއް އަހާލަން އަޅުގަނޑުމެން އެދޭ އެދުމަކީ. އެހެން ނަމަވެސް ދެން އެކަމަށް ޖާގަ ނެތީ އަޅުމެން ކުރާނެ ކަމެއް ނެތް. އެއީ ހަމަ އެހެންޏާ އާއްމު ގޮތެއްގަ މި ރައްޔިތުން މަޖިލީހުގެ ކޮމިޓީތަކުގަސް މަޖިލީހުގަސް ކަން ކުރާ ގޮތްވީމަ އެކަން ހަމަ ފާހަގަކޮށްލީ. ފަހަރެއްގަސް ލަސްކުރާކަށް ނޫން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝާކިރު. މި ޝުކުރިއްޔާ މުގައްރިރު. މި އަޅުގަނޑު ހަމަ ސާފުކޮށްލަން ބޭނުންވަނީ ސްޓޭކްހޯލްޑަރުންގެ ތެރެއިން އެއްވެސް ބަޔަކު އިދާރާއަށް އެއްވެސް ލިޔުމުން އެއްވެސް އެއްޗެއް ފޮނުވާފަ ވޭތޯ މި ކޮމިޓީއަށް އެ މައުލޫމާތު ހިއްސާކޮށްދެއްވުން ވަރަށް ބޮޑަށް އެދެން. އެއީ އަޅުގަނޑުމެން މި ނިންމަމުންދާއިރު އޮވެދާނެތާ މައުލޫމާތެއް ފޮނުވާފަ. އެހެންވީމަ އޭގެ ވެސް މައުލޫމާތެއް ފޮނުވާފަ އޮތްތޯ އަޅުގަނޑު ބަލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެފަދަ އެއްވެސް މައުލޫމާތެއް ނެތް އިނގޭތޯ. ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މާލިއްޔަތު ކޮމިޓީގަ އަޅުގަނޑުމެން ތިބޭއިރު ކޮންމެސް ވަރަކަށް މިކަމުގަ އަޅުގަނޑުމެންގެ ދައުރު ތަންކޮޅެއް ބޮޑުވާނެ ކަންނޭނގެ. އަޅުގަނޑުމެން ހަމަ ކުރިން މި ނިންމާލި މުދަލާ ހިދުމަތް އަގު ނެގުން ޓެކްސް ގާނޫނު ހަގީގަތުގަސް އަޅުގަނޑު ގަބޫލު ކުރީ، ޕީއެންސީ މެމްބަރުން ބިލަށް ބަހުސް ކުރަމުން ދިޔައިރު، ހަމަ ވައުދުވި މިކަމާ ގުޅޭ ހުރިހާ އެންމެން ގެނެއްސަ އެމީހުންގެ މަޝްވަރާގެ މަތިންނޭ މި ބިލް ނިންމާނެ. ސަރުކާރުން އެނޫން ގޮތަކަށް އެކަން ނުކުރާނެ. އެމަ، މީގެ ވާގޮތަކީ އިއްޒަތްތެރި ރައީސް، މިކަހަލަ ބިލްތައް ނިންމާއިރު، ހަމަ އަޅުގަނޑުމެން ނޭނގި ކޮންމެފަދަ ކަމެއް ކުރެވިދާނެ. މަ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރަން ޖެހޭ ގައުމު މިއޮތީ، ދުނިޔެ މިއޮތީ ހާއްސަ ހާލަތެއްގަ ކަން. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ތެލުގެ އަގު ބޮޑު ކަން. އަޅުގަނޑުމެންނަށް މިހާރު މި ބިލްތަކުގަ އެއްގޮތަށް އިއްޒަތްތެރި މުޤައްރިރު، އިއްޒަތްތެރި މުޤައްރިރު މިހާރު މީގަ. އިއްޒަތްތެރި މެމްބަރު މިހާރު ކުރި، މި އަޅުގަނޑު މި މަސައްކަތް ކުރާ ބިލަށް ވާހަކަފުޅު ދެއްކެވުން. އަޅުގަނޑު މިދައްކަނީ ބިލްތަކަށް ސްޓޭކް ހޯލްޑަރުން ގެންނުމުގެ މުހިއްމު ކަމުގެ ވާހަކަ އަޅުގަނޑު މިދައްކަނީ އިއްޒަތްތެރި ރައީސް. މި ކޮންމެ މިކަން ކުރަން ޖެހޭނެ. އެކަން ނުކޮށް އަޅުގަނޑު ބިލްތައް ނިންމުމަކީ ކުރަން ހެޔޮވާވަރު ކަމެއް ނޫނޭ. އެ ކޮށްގެން ވާނެ ކަމެއް ނޫނޭ. ގާނޫނު އަސާސީގެ ރޫހާ ޚިލާފު ކަމަކަށް އިއްޒަތްތެރި ރައީސް. މިހާރު ކޮވިޑު ހާލަތުގަ ދިވެހިރާއްޖެ އަޅުގަނޑުމެން އެންމެންނަސް އެބަ އެނގޭ ރަށްރަށުގަ މި ތިބޭ މީހުން، ރަށްރަށުގަ މި އުޅޭ ދިރިއުޅޭ މީހުން މި ގެސްޓް ހައުސްއެއް ހަދާގެން މީގެން ކިރިޔާވެސް ސަލާމަތްވޭތޯ މި އުޅެނީ. ކޮވިޑު ހާލަތުގަ އެމްޑީޕީ ސަރުކާރު ދިނޭ ސަޕޯޓް. އިނގޭތޯ އިއްޒަތްތެރި ރައީސް. މިހާރު މިއަދު މި އިއްޒަތްތެރި މުޤައްރިރު، އިއްޒަތްތެރި މުޤައްރިރު މީގަ އަޅުގަނޑަށް ވާހަކަ ދައްކަން ފުރުސަތު ދީފިއްޔާ ވަރަށް ރަނގަޅު. ވާހަކަ ދައްކަން ފުރުސަތު ދީފިއްޔާ ވަރަށް ރަނގަޅު. އަޅުގަނޑު މި ދައްކަނީ މިފަދަ ބިލެއް، މިފަދަ ބިލްތައް އަންނައިރު ގެސްޓް ހައުސްއަކަށް ވެސް ލިބިދާނެ ގެއްލުމެއް އޮވެދާނެ. އެއީ ގެސްޓް ހައުސްތައް އަޅުގަނޑުމެންނަށް ކޮންމެ ދުވަހަކު އެބޭފުޅުން އެ ބުނޭ މި ހަނގުރާމަޔާ ހެދި. މި ދޯނި ޓެކްސް ހަދަނީ ގެސްޓް ހައުސް. އިއްޒަތްތެރި މެމްބަރުން، މިހާރު އިއްޒަތްތެރި މެމްބަރުން މި ރިޔާސަތުގަ އިންނަ މީހަކަށް އަޑުނީވޭވަރަށް ހުރިހާ ބޭފުޅުން މި ވާހަކަފުޅު ދައްކަވަމުން ގެންދަވާ ކަމަށް ވަންޏާ ދެން ވާހަކަފުޅު ދައްކަވާ އިއްޒަތްތެރި މެމްބަރު ދައްކަވަނީ އެ ބިލަށްތޯ ނޫންތޯ ވެސް އޮޅުންފިލުވަން ރިޔާސަތަށް އުނދަގޫވާނެ. އެހެން ރައްޔިތުންގެ މަޖިލިސް މެމްބަރުން ވެސް އެބަ ޖެހި ވަޑައިގަންނަވާ އެބޭފުޅުންގެ އިއްޒަތާ ގަދަރު ހިފެހެއްޓުމުގެ ގޮތުން މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ތަޅުމުގެ އެއްބޭފުޅަކު ވާހަކަފުޅު ދައްކަވަމުން ގެންދަވާއިރު، އެބޭފުޅަކު ދައްކާ ވާހަކަ ރިޔާސަތަށް އޮޅުން ނުފިލާވަރަށް ހަޅޭއްލަވަމުން ގެންދެވުމަކީ ރައްޔިތުންގެ މަޖިލިސްގެ އިއްޒަތްތެރި މެމްބަރުން ކޮށްގެން ވާނެ ކަމެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅު ކުރިއަށް ގެންގޮސް. އާދެ، އިއްޒަތްތެރި މެމްބަރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާރު މި ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީ އަޅަނީ ކޯއްޗެއްތޯ؟ އަޅުގަނޑު މި އަޅަނީ ގެސްޓް ހައުސް، އަޅުގަނޑު މި އަޅަނީ ރިސޯޓު، މީގެން ޓެކްސް ނަގާ ވާހަކައެއް މި ދައްކަނީ. އެހެންވީމަ މި ގެސްޓް ހައުސްއާ ނުގުޅޭ މި ދައްކާ ވާހަކަ އެއްވެސް ތާކުންތާ ޖެހޭ ވާހަކައެއް ނޫން އިނގޭތޯ. އެހެންވީމަ ޕޮއިންޓަކީ މިއަދު އަޅުގަނޑުމެން އަނެއްކާވެސް ގެސްޓް ހައުސް ވެސް އެކުލެވޭ ގޮތަށް، ގެސްޓް ހައުސް ކޮންސްޓްރަކްޝަން ވެސް އެކުލެވޭ ގޮތަށް ހަމަ 10% ޓެކްސްއެއް އިތުރުކުރަމުން ނިންމާއިރު، އެ ހަމަ ޑިވެލޮޕްމަންޓް ކޯސްޓެއް އިތުރުވެގެން މިދަނީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންނަކަށް މިއަދު ދުނިޔެ ހާއްސަ ހާލަތެއްގަ ދިވެހިރާއްޖެ އިޤްތިޞާދީ ހާއްސަ ހާލަތެއްގަ އޮތްއިރު، މިބޭފުޅުންނަށް އެއްވެސް ކަމެއްގެ ލުޔެއް ދޭ ތަނެއް ނުފެނޭ. މި މަޖިލީހުގަ އަޅުގަނޑު އިންނާނެ ގަރާރެއް މިބޭފުޅުންގެ ކަރަންޓު ބިލު، މާލޭގެ ކަރަންޓު ބިލަށްވުރެ 60% ބޮޑުވެގެން، ގެސްޓް ހައުސްތަކުގެ ކަރަންޓު ބިލް ކުޑަކުރަން، އެއްވަރު ކުރަން ބިލެއް. މިހާރު އިއްޒަތްތެރި މެމްބަރު ބޭނުންފުޅު ވަޑައިގެން ތިއުޅުއްވަނީ، އިއްޒަތްތެރި މެމްބަރުގެ މިއަދުގެ ހުރިހާ ވަގުތެއް ހަމަ ބޭނުންފުޅު ހުރިހާ ވާހަކައެއް ދައްކަވަން ނަންގަވަންތޯ؟ އެހެން ނަހައްދަވާ އިނގޭތޯ، އެހެން ނަހައްދަވާ މި ބިލުގެ ބަހުސްގަ ވާހަކަފުޅު ދައްކަވާ. އިއްޒަތްތެރި މެމްބަރު ރައްޔިތުން މަޖިލީހުގަ ކުރައްވަމުން ގެންދެވި މަސައްކަތްޕުޅު ރައްޔިތުންނަށް ހާމަކޮށްދިނުމަށް މި ފުރުސަތުގެ ބޭނުން ނުކުރައްވާ. އިއްޒަތްތެރި މުގައްރިރު، އިއްޒަތްތެރި އަޅުގަނޑު ވަރަށް އިޙްތިރާމާއެކު ދަންނަވަން. ގައުމުތަކުގަ އިނގޭތޯ، މިކަހަލަ ކަންތައްތަކުގަ އަޅުގަނޑުމެން މިހާ ހަނިކޮށް އޭގެން ލަފްޒަކަށް ނޫން ވާހަކަ ދައްކަނީކީ. މި ވަށާގެންވާ، މި ބަހުސްތަކަކީ، މި އިލްމީ ގޮތުން އަޅުގަނޑުމެން ބަހުސް ކުރަންޏާ، ވަށާގެންވާ ހުރިހާ ކަމެއްގަ މި ދައްކަނީ އިޤްތިޞާދީ ބޮޑެތި ކަންތައްތަކެއްގެ ވާހަކަ. މީގެން ދަންނާނެ އިޤްތިޞާދީ މައްސަލައެއް. މީތި އަޅުގަނޑުމެން ބޮޑު ކުރާއިރު ހިނގާ ބަލާރޭ، އެހެން ވެއްޖެ އެމީހުންނަށް ލުޔެއް ދޭން. ކީއްވެ އެމީހުން ކަރަންޓު ބިލަށް މި ދުވަސްކޮޅު ލުޔެއް ނުދޭންވީ؟ މާލޭގެ ކަރަންޓު ބިލާ، މާލެ ސަރަހައްދު ކަރަންޓު ބިލާ، އެ ކަރަންޓު ބިލު ބޮޑޭ 60%. އެމަ މި ޓެކްސް ބޮޑުކޮށްލާއިރު ކިހިނެއްހޭ ވާނީ؟ އެއާ އެކީގަ އެއްކަލަ ގަރާރުގަ އިން ގޮތަށް ނަމަވެސް، މި ކަރަންޓުގެ އަގު ވެސް އެއްވަރު އޭރު ގެސްޓް ހައުސް އެބަ ލިބޭ ލުޔެއް. އެއީ އަޅުގަނޑު މި ދައްކަން، މިއާ ގުޅޭ ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑު ނުގުޅޭނު މި ދައްކަނީ. އެމަ އެއްވެސް ކަހަލަ ލުޔެއް ނުދީ ހަމައެކަނި ބޮޑުކުރާ ގޮތަށް ކަންތައް ކުރުން ރަނގަޅެއް ނުވާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢައްބާސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. މި ހުޅުމާލޭ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު މިފަދަ މި ކޮމިޓީތަކުގަ ވާހަކަފުޅު ދައްކަވާއިރު ބޮޑަށް މި ބަހުސް ކުރެވެނީ ކޮން ގާނޫނަކަށްތޯ ބައްލަވާލެއްވީމަ އިލްމީ ގޮތުން މިކަންކަމާ ބަހުސް ކުރައްވަން އެނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑު މިއަދު މި ބަހުސް ކުރަން، މި ކޮމިޓީގަ ބަހުސް ކުރަން މިދަނީ ގާނޫނު ނަންބަރު 25/2019 އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ މުޅި ރައްޔިތުންނަށް މިފަދަ ކޮމިޓީއެއްގަ ބަހުސް، މި ލައިވްކޮށް ބަހުސް ކުރެވެމުން ދާއިރުގަ ހަގީގަތާ ހިލާފުވާ ގޮތަށް، ހަގީގަތް އޮޅޭ ގޮތަށް ބަހުސް ކުރެވުން އެއީ ރަނގަޅު ކަމެއް ނޫން ކަމުގަ އަޅުގަނޑު ދެކެން. އެހެންވީމަ އަޅުގަނޑު މީގެ ކުރިން އަތް ހިއްލާލީ ވެސް އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން ހުރި ވާހަކަ ދަންނަވާ ނިމުނީ. އަޅުގަނޑު ދެން ވެސް ދަންނަވާލަން އޮތީ ރާއްޖޭގެ ވަލިއްޔުލްއަމުރުގެ މަގާމަށް އަންނަވާ ބޭފުޅަކު މިއަށްވުރެ ތަންކޮޅެއް ބޮޑަށް ތަޝައްރަފު ދޭން ވާނެ ކަމަށް. ދެއްވި ފުރުސަތަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާ ހިސާބުން މި ބިލުގެ މަސައްކަތް އިތުރު ބޭފުޅަކު އެދިވަޑައިގެންފަ ނެތީމަ އަޅުގަނޑު ނިންމާލަނީ. ހުށަހެޅުންތަކަށް މިއަދުގެ ވޯޓު ގަޑީގެ ވޯޓަށް އަހާނެ ވާހަކަ ދަންނަވަން. ދެން މިހާރު އަޅުގަނޑު މިދަނީ އެޖެންޑާ އައިޓަމް ތިނަކަށް. އެއީ ފަޅުރަށާ ފަޅު ކުއްޔަށް ދިނުމާ ބެހޭ ބިލް ދިރާސާކުރުމަށް ފޮނުވުނު މުޅި މަޖިލީހުގެ ކޮމިޓީގެ ސަބް ކޮމިޓީ ކަމުގައިވާ އިޤްތިޞާދީ ކޮމިޓީން ބިލް ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓު. މި ރިޕޯޓުގެ މަސައްކަތް ކުރިއަށްދާނެ ގޮތް ދަންނަވާލާނަން. އެންމެ ފުރަތަމަ ސަބް ކޮމިޓީގެ ރިޕޯޓް ހުށަހެޅުއްވުމަށާ ރިޕޯޓާމެދު ބަހުސް ކުރެވުމަށް އަޅުގަނޑު ފުރުސަތު އަރުވާނަން. އަދި މި ބިލަށް އިސްލާހު ހުށަހެޅުއްވުމަށް ދެވުނު ފުރުސަތުގައި އެއްވެސް އިސްލާހެއް ލިބިފަ ނުވާތީ، ރިޕޯޓުގެ ބަހުސް ނިމުމުން ބިލް ސަބް ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތަށް ފާސްކުރެވުމާމެދު ވޯޓަށް އެހުން އޮންނާނެ. ރިޕޯޓް ހުށަހެޅުއްވާ ދެއްވުމަށް ބިލް ދިރާސާ ކުރުމަށް ފޮނުވުނު ސަބް ކޮމިޓީ ކަމުގައިވާ އިޤްތިޞާދީ ކޮމިޓީގެ މުގައްރިރު ފުވައްމުލަކު މެދުދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ ފަޒާދަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. މި ރިޕޯޓަކީ 12 އޮގަސްޓު 2026ގަ ބޭއްވުނު މުޅި މަޖިލީހުގެ ކޮމިޓީގެ 2026 ވަނަ އަހަރުގެ ތިންވަނަ ބައްދަލުވުމުގަ މުޅި މަޖިލީހުގެ ސަބް ކޮމިޓީއެއްގެ ގޮތުގަ އިޤްތިޞާދީ ކޮމިޓީ ކަނޑައެޅުމަށްފަހު، އެ ކޮމިޓީއަށް ފޮނުވާފައިވާ ބިލު ދިރާސާ ކުރި ގޮތުގެ ރިޕޯޓް. ފަޅުރަށާ ފަޅު ކުއްޔަށް ދިނުމާ ބެހޭ ބިލު ސަރުކާރުގެ ފަރާތުން ހުށަހެޅުއްވި ބޭނުމެއް ގޮތުގަ އަޅުގަނޑުމެން ކޮމިޓީއަށް ފާހަގަކުރެވުނީ، މިހާރު އަމަލުކުރަމުންދާ 20/98 ދިވެހިރާއްޖޭގެ ފަޅުރަށްރަށާ ބެހޭ ގާނޫނު އުވާލާ، ދިވެހިރާއްޖޭގެ ފަޅުރަށާ ފަޅުރަށްތަކާ އަދި ފަޅުތައް ކުއްޔަށް ދިނުމާ އަދި ވަރުވާއަށް ދިނުމަށް މިހާރަށްވުރެ ހަރުދަނާ އުސޫލެއް ގާއިމުކޮށް ހަމަޖެހޭ ގޮތަކަށް މިކަންތައްތައް ކުރިއަށް ގެންދަވަން މަގުފަހިކުރުމަށް ފޮނުވާފައިވާ ބިލެއްކަން ފާހަގަކުރުން. އެހެންކަމުން މުޅި މަޖިލީހުގެ މި ކޮމިޓީއަށް އަޅުގަނޑު މި ސަބް ކޮމިޓީގެ ރިޕޯޓް ހުށަހަޅަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. ޝުކުރިއްޔާ. މި ރިޕޯޓަށް ބަހުސް ކުރުމަށް އެދިވަޑައިގަންނަވުމަށް ފުރުސަތު ހުޅުވާލަން. ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު. ޝުކުރިއްޔާ މުގައްރިރު. ފުވައްމުލަކު މެދުދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެ ހުށަހެޅުއްވި ހުށަހެޅުމަށް އަޅުން ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި މުގައްރިރު. ފަޅުރަށާ ފަޅު ކުއްޔަށް ދިނުމާ ބެހޭ ޤާނޫނުގަ ބަހުސްގަ އަޅުގަނޑު ދެތިން ކަމެއް، އަޅުގަނޑުގެ ދެތިން ކަންބޮޑުވުމެއް ފާހަގަކޮށްލިން. ދެން މި ކޮމިޓީ މަރުހަލާގަ ސަބް ކޮމިޓީ ނިންމާފަ އައިރުވެސް އޭގެ އެއްވެސް ކަމަކަށް ނެތް އަޅުގަނޑުމެން ދެއްކި ވާހަކަޔަކަށް މީގެ ރިއާޔަތް ކޮށްފަކާއެއް. މީގެ އެއްކަމަކަށް އަޅުގަނޑު ކަންބޮޑުވުމަކީ، މިހާރު މިއޮތީ ހައްދެއް ނެތް ގޮތުގަ އޭރަކު އޮންނަ ސަރުކާރަކަށް، އޭރަކު އޮންނަ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ދިވެހިރާއްޖޭގެ ފަޅުތަކާ، ގިރިތަކާ އަދި ރަށްތައް ހަމަ ދީ ހުސްކޮށްލެވޭ ގޮތަށް. އެއްވެސް ރައީސަކަށް، އެއްވެސް ސަރުކާރަކަށް މުޅި ރާއްޖެ އެއްކޮށް ހުސްކޮށްލުމުގެ ބާރު އޮވެގެން ނުވާނެ ކަމަށް ގަބޫލުކުރޭ. މީ ކުރިއަށް، މީ ރިސޯސްތަކަކީ އަޅުގަނޑުމެންގެ އެކަނި އެއްޗެއް ނޫން. ކުރިއަށް އޮތް ޖީލުތަކަށް ވެސް އޮތް އެއްޗެކޭ. އެހެންމަ ދިވެހިރާއްޖޭގެ ވަކި ޕަސެންޓޭޖަކީ ހިމާޔަތްކުރެވިފަ ދެން އޮތް ޖީލުތަކަށް ވެސް އެބަޔަކު އައިސް އެބަޔަކު ކަމެއް ކުރަން ވެސް ނޫނީ އެބަޔަކަށް ނެޗުރަލް ފޯމުގަ ފެނިލަން ވެސް އޮންނަން ޖެހޭ އެއްޗެއް ގޮތަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެންމަ ގާނޫނުތައް އަޅުގަނޑު މިގޮތަށް ފަރުމާ ކުރާ އަޅުގަނޑު ގަބޫލު ކުރަން ޖެހޭނެ. މިއަދު ވަރަށް ރަނގަޅު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ހުރެދާނެ ހަމަ ޒިންމާދާރު. އެކަމަކު ރާއްޖޭގަ ހަމަ އަންނާނެ ރައީސަށް އަޅުގަނޑު އެމެރިކާގަ މި ހަތިޔާރު ގެންގުޅަން ހުއްދަ އޮންނަނީ ނުބައިވެރިޔަކަށް އައިސް ރައްޔިތުން އޭނަގެ އައިސް ބަޑިޖެހޭ ގޮތަށް. އެހެންވީމަ މިކަހަލަ ގާނޫނު ހަދާއިރު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ އައިސްދާނެ ރައީސުލްޖުމްހޫރިއްޔާއަކު ކޮށްފާނެ ކަމަކަށް ވެސް. އަޅުގަނޑުމެންނަށް ގާނޫނު ހަދާގެން ނުވާނެ. އެހެންމަ މީގެ ކޮންޓްރޯލް އޮންނަން ޖެހޭނެ ފުރަތަމަ ކަމަކަށް. މިހާރު މީގެ ނެތޭ އެއްވެސް ވަރަކަށް މިކަހަލަ ކަންތައް ކޮންޓްރޯލް ކުރާއިރު، އަތޮޅު ކައުންސިލަށް އަތޮޅަށް ބާރުތަކެއް ދޭން އެބަޖެހޭ، ރަށަށް ބާރުތަކެއް އެބަ ދޭން ޖެހޭ. މީގެ މިއޮތީ ހަމަ ކެބިނެޓަށް ނޫނީ ރައީސަށް ބޭނުންވީމަ ކަންތައް ކުރެވޭ ގޮތަށް. ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލި އޭރު، މި ރޭޓުތައް މި އިންނައިރު، މާލެ އަތޮޅު ފަޅުރަށެއް ވިޔަސް، ހާ ދާލު ފަޅުރަށެއް ވިޔަސް، އެއް އަގެއް ނަގާ ގޮތަށް އަޅުގަނޑު މި ގާނޫނު ފަރުމާކުރޭ. އަޅުގަނޑު ގަބޫލު ނުކުރޭ އެއީ އެކަން އޮންނަން ޖެހޭނެ ގޮތެއް ކަމަކަށް. އިނގޭތޯ؟ ދެން މިއޮތީ މިހާރު ރަށްތައް މި ކަނޑައަޅަނީ މީ އިންޑަސްޓްރިއަލް ރަށެއްތޯ، މީ ކުނި ނަގާ ރަށެއްތޯ، މިވެސް މި އޮންނަނީ މާ ސަރުކާރަށް ނިންމާ ގޮތަށް. އަޅުގަނޑު ރަށާ ޖެހިގެން އިންނަ އަޅުގަނޑުމެން ނޫނީ ޓޫރިސްޓު ޒޯނެއް ތަރައްގީ ކޮށްފަ އިންނަ ތަނެއްގަ އޮވެދާނެ ކާރީގެ ފަޅުރަށް، އެތަން ހައްދާނެ ކުނިގޮނޑަކަށް ވެސް. އެހެންމަ މީގަ އޮންނަން އެބަޖެހޭ ކައުންސިލާ ހިސާބުގަ ދިރިއުޅޭ މީހުންނަށް ބާރުތައް އެބޭފުޅުންނަށް އޮންނަންޖެހޭ މިކަހަލަ ކަންތައްތައް ގޮންނިމުމުގަ ބާރު ނުދީފިއްޔާ މިވާނެ ގޮތަކީ މި ހަމަ ޖެހިގެން އިންނަ ރަށަށް ހަދާފާނެ މުޅި އިންޑަސްޓްރިއަލް މަސައްކަތް ކުރާ ރަށަކަށް ވެސް. އެހެންމަ އެގޮތަށް ބާރުތައް އޮވެގެން ނުވާނެ. އެތަނެއްގެ ދިރިއުޅޭ ބަޔަކަށް އަލްޓިމޭޓް ޕަވާ އޮންނަންޖެހޭނެ. ޖެހިގެން އިންނަ ނެއިބަހުޑަށް ނޫނީ ޖެހިގެން އިންނަ ރަށްތައް ބައެއް ރަށްރަށް ޖެހިގެން އެބަހުރި ވަރަށް ކާރީގަ ހަމަ ރަށްތައް. އެމަ މިގޮތަށް މިކަންތައް މީގަ އަޅުގަނޑު މައްސަލަޔަކީ އަނެއްކާވެސް ބާރުތައް މައި ސަރުކާރަށް މުޅިން ގެންނަން އުޅޭ. މި ގާނޫނު ވެސް ފަރުމާކޮށްފައި މިވަނީ ހުރިހާ ބާރެއް މައި ސަރުކާރަށް. ސަރަހައްދީ ރޯލު ވަރަށް ކުޑޭ މި ގާނޫނުގަ. ރަށްރަށު ކައުންސިލްތަކުގެ ދައުރު ވަރަށް ކުޑޭ. އެހެންވީމަ ކައުންސިލްތަކުގެ ދައުރު މިއަށްވުރެ ފުޅާވާ ގޮތަށޭ މި ބިލް ފަރުމާ ކުރެވިގެން އަންނަން ޖެހެނީ. އެހެންވީމަ ޖުމްލަކޮށް އަޅުގަނޑަށް މިހާރު މި ގާނޫނު މީން ގޮތަށް އިއްޒަތްތެރި މުގައްރިރު މިއަކަށް ތާއީދު ކުރެވޭކަށް ނެތް. މީ މާ ބޮޑަށް މަރުކަޒީކޮށް ދިވެހިރާއްޖޭ ހުރިހާ ރިސޯސްއެއް ކެބިނެޓަށް ނޫނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތަށް ގެންނަ ގޮތަށް ފަރުމާ ކުރެވިފައި ބިލެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާޙް. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އަޅުގަނޑުވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވީ މި ފަޅުރަށްރަށް ހާއްސަ ގޮތެއްގަ ކައުންސިލްތަކުގެ އިޚްތިޞާޞުގަ ހިމެނޭ ފަޅުރަށްރަށުގެ އެކި އެކި ބޭނުންތަކަށް، އިޤްތިޞާދީ ބޭނުންތަކަށް ހުޅުވާލުމުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދައުރު ނުވަތަ އެހެން ގާނޫނެއްގަ އެ ކަނޑައެޅޭ ސިނާއަތެއް ނިސްބަތްވާ ގާނޫނެއްގަ އެއްގޮތެއްގެ މަތިން ކުރިއަށްދާ ގޮތަށް މިއޮތީ. އުސޫލެއްގެ ގޮތުން އިޚްތިޞާޞަށް ރަށެއް ލުމަކީ އެ ރަށެއްގެ ކައުންސިލަކުން ނުވަތަ އެ ރަށެއްގެ ރައްޔިތުން ވަރަށް ބޮޑަށް އެ ފަޅުރަށަކުން ރަނގަޅު ނަތީޖާއެއް އާމްދަނީއެއް ނުވަތަ އެ ރަށެއްގެ އިޤްތިޞާދީ ހާލަތު ރަނގަޅުކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް ވިސްނާ ނުވަތަ އެ އުއްމީދުގަ ކުރާ ކަމެއް. އެހެންކަމުން ރަށްރަށުގެ އިޚްތިޞާޞުގަ، ކައުންސިލްތަކުގެ އިޚްތިޞާޞުގަ ހުރި ރަށްރަށް އިޤްތިޞާދީ ބޭނުންތަކަށް ހުޅުވާލުމުގަ ކައުންސިލްތަކަށް އެ ބާރު ދިނުން، އަދި ރައްޔިތުންގެ މަޝްވަރާއާ އެކުގަ ނަމަވެސް ކައުންސިލްތަކަށް އެ ބާރު ދިނުމަކީ އެއީ މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑަށް ދެކޭތީވެ، އެކަން އަސްލު މި ބިލު އެއްކޮށް ފާސްވެގެންދާއިރު ފާސްކުރުމަކީ މުހިއްމު ކަމެއް. އަދި ހަމަ އެހެންމެ މި ބިލު ގާނޫނަކަށް ވެގެންދާއިރު މީގެ ކުރީގަ ވަރުވަޔަށް ދޫކޮށްފުރި ފަޅުރަށްރަށާ އަދި އެކި އެކި އިޤްތިޞާދީ ބޭނުންތަކަށް ދޫކޮށްފުރި ރަށްރަށް 6 މަސް ދުވަހަށް ފަހު މި ގާނޫނުގެ މި ހުރި އުސޫލުތަކުގެ ތެރެއަށް އަމަލު ކުރެވުން އަދި މި ގާނޫނު ކަނޑައަޅާފުރި ފީތަކާ އެކަންކަމުގެ ތެރެއަށް މި ބިލު ބުނާ ގޮތުން އެބަ ބަދަލުވެގެންދޭ. އެހެންވީމަ، އެފަރާތްތަކުން ފީސިބިލިޓީއެއް ހަދާގެން ދިގު މުއްދަތަށް ނަގާފުރި ރަށްރަށަށް ޖަހާފުރި އަގާ ވަރުވާޔާ ކުއްޔަކީ ފަހަރުގަ އެފަރާތްތަކުން ކުރާ ކަންތައްތަކާ، މިހާރު ކުރަމުންދާ ކަންތައްތަކާ، އަދި މި ގާނޫނު އައިސްގެން ދެން ނެގެން ފެށޭ ފީތަކާ ކުލިތަކަށް ބަލާއިރުގަ އެކަށީގެން ނުވާ ފީސިބިލިޓީއަކަށް ވެއްޖެ ކަމުގަ ވާނަމަ އެތަންތަނުން އަސްލު ނެގި މަގްސަދު ގެއްލިގެން ދާނެ. އެހެން އެއީ މި ބިލުގަ ހުރި ކަންބޮޑުވުންތައް. އަދި ހަމަ އެހެންމެ އަޅުގަނޑު ފާހަގަކޮށްލަން މި ބިލަށް ބަހުސް ކުރިއިރުގަ ވެސް، ރާއްޖޭގަ އެބަހުރި ވަރަށް މުހިއްމު ސަރަހައްދުތައް ފަތުރުވެރިކަމުގެ ބޭނުމަށް އަދި ދިވެހިރާއްޖެ އިޝްތިހާރު ކުރުމުގަ އެބަ ބޭނުންކުރޭ. ހާއްސަކޮށް މި ބާ އަތޮޅުގަ މި ހިމެނޭ ރަށްބަރި، ފަސް ދޭތެރޭގަ ހިމެނޭ ރީތި ރަށްބަރީގެ ފޮޓޯތައް އެއީ އާއްމުކޮށް ދިވެހިރާއްޖެ މާކެޓް ކުރުމުގަ މިހާރުވެސް ހަމަ ވަރަށް ބޮޑަށް ބޭނުންކުރެވެމުންދާ ރަށްތަކެއް. އެ ރަށްތައް އެގޮތުގަ ބޭއްވުމަށްޓަކާ މި ގާނޫނުން އެ ރައްކާތެރިކަން ދިނުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑު މި ވާހަކަ ފްލޯގަ ވާހަކަ ދެއްކިއިރުވެސް އަދި ކޮމިޓީ މަރުހަލާގަވެސް ދެއްކިން. އަދިވެސް އެއްފަހަރު އަޅުގަނޑު އެދެން، ޓޫރިޒަމް އަޅުގަނޑުމެން ޕްރޮމޯޓްކޮށް، ޓޫރިޒަމުން އާމްދަނީ އިޤްތިޞާދަށް ހޯދަމުން ދާއިރުގަ އަދި މުޅި އިޤްތިޞާދު ޓޫރިޒަމް މައްޗަށް ބިނާވެފަ އޮތްއިރު، މިދެންނެވި ފަދައިން އެ ރަށްރަށް އެގޮތުގަ ބޭއްވުމަކީ އަންނަން އޮތް ޖީލުތަކަށް ވަރަށް މުހިއްމު ކަމެއް. އަދި ގާނޫނު އަސާސީގަ ވެސް އެކަން ބަޔާންކޮށްފަ އޮތީ އެމަގުން. އެއީ ކުރިއަށް އޮތް ޖީލުތަކަށް މި ސަގާފަތާ މިކަންކަން މި ތަރިކައެއްގެ ގޮތުގަ ނަމަވެސް ރައްކާތެރިކޮށް ބެލެހެއްޓެން ޖެހޭނެ ކަމަށް. އެހެން އަޅުގަނޑު އަދިވެސް ހުށަހަޅަން އިއްޒަތްތެރި މެމްބަރުންނަށް މިކަމާމެދު ވިސްނާލާ، މިދެންނެވި ރަށްތައް ހާއްސަ ގޮތެއްގަ އެ އޮތް ގޮތުގަ ނުވަތަ އެތަންތަނުގެ ވެޖިޓޭޝަން ނުގެއްލޭނެ ގޮތަކަށް އަދި އެރަށްރަށް ބޭނުންކުރި ކަމުގަ ވިނަމަވެސް ބޭއްވުމަށް ހާއްސަކޮށް، ދެން ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅު ވާކަމުގަ ވާނަމަ މި ބިލު އިސްލާހު ފާސްވުމަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާއަށް އެ އިހުތިޔާރު ލިބިގެން ވޭ އެ ރަށްތައް އެއްވެސް އިޤްތިޞާދީ އެހެން ބޭނުމަކަށް ކަނޑަ ނާޅާ ބޭއްވުން. އެހެން އަޅުގަނޑު މި ފުރުސަތުގަ ރައީސަށް ވެސް ދަންނަވަން، އެހެން މި ބިލް ފާސްވި، މިހާރު މިއޮތް ގޮތަށް ފާސްވި ކަމުގަ ވިނަމަވެސް މި ރަށްތައް އެގޮތަށް ބާއްވާ ދިނުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާޙް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އާދެ، މި ފަޅުރަށާ ފަޅުތައް ކުއްޔަށް ދިނުމާ ބެހޭ މި ބިލް އަޅުގަނޑުމެން މަޖިލީހުގަ ބަހުސް ނިންމާ މިހާރު މިއޮތީ މުޅި މަޖިލީހުގެ ސަބް ކޮމިޓީ، އިޤްތިޞާދީ ކޮމިޓީއަށް ފޮނުވާ އެ ރިޕޯޓް އަޅުމެން މިހާރު މި ބަހުސް ކުރަމުން ގެންދަނީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މިއަދު މި ކޮމިޓީގަ މިހާރު ހިނގަމުން މިދަނީ މުޅި މަޖިލީހުގެ ކޮމިޓީ އެހެން ނޫންތޯ؟ މީކީ ފުލޯގަ އަނެއްހެން ހިނގާ މި ބަހުސެއް ނޫން ރަސްމީ. މި އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވޭ މި ބިލްތައް ވަރަށް ބޮޑަށް ދިރާސާ އަޅުމެން މެމްބަރުން ނުކުރައްވާކަން. މިސާލަކަށް ފަޅުރަށާ ފަޅު ކުއްޔަށްދިނުމާ ބެހޭ މި ބިލް މީކީ ޓޫރިޒަމާ ބެހޭ ބިލެއް ނޫން. އެހެންވީމަ ޓޫރިޒަމަކަށް މި ރަށްރަށް ނަގައިގެން ޓޫރިޒަމަށް ކުއްޔަށް ދީގެން އެގޮތަކަށް ނޫން މި ބިލު މިއޮތީ. ޚާއްޞަ ގޮތެއްގަ މި ކައުންސިލްތަކަށް މި އެ ކައުންސިލްތަކުގެ އިޚްތިޞާޞް ތެރޭގަ ހުރި ފަޅުރަށްރަށް ކުއްޔަށް ދޭގޮތަށް ނިންމީ ކޮން ރައީސެއްތޯ ވެސް އެބަޖެހޭ އަޅުމެން ބަލާލަން. އެއީ މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ކުރެއްވި ކަމެއް. އެމަނިކުފާނުގެ ހިތުގަ ރައްޔިތުންނަށް ރަށްރަށް ކުރިއަރުވަން، ކައުންސިލްތަކަށް ބާރުވެރި ކުރުވަން އޮތް ލޯތްބެއްގެ ބޮޑުކަމުން އެމަނިކުފާނު ކުރެއްވި ކަމެއް އެއީ. މި ބިލަކު ނެތް ކައުންސިލްތަކުގެ އިޚްތިޞާޞް ތެރޭގަ ހުރި ރަށްރަށް މާތް ސަރުކާރުން އަތުލައިގެން އެކަންކަން ކުރާނެ ވާހަކައެއްވެސް. މިތާ ބައެއް ބޭފުޅުން ވާހަކަފުޅު ދައްކަވައިފި މި ކައުންސިލްތަކަށް އެ އިޚްތިޞާޞް ތެރޭ ހުރި ރަށްރަށް ކުއްޔަށް ދީފަ ކީއްކުރަންތޯ މި ސަރުކާރުން އެކަން ކުރަނީ؟ މި ސަރުކާރުން އެކަން، މި ރައީސުލްޖުމްހޫރިއްޔާ އެކަން ކުރެއްވީ ވެސް ކައުންސިލްތައް ބާރުވެރި ކުރުވަން. އެހެންވެ އެކަން ކުރެއްވި ރައީސަކު އެކަންކަން މި އަނެއް އަތަށް އަނބުރާލާ އެކަންކަން ނުކުރައްވާނެކަން މި އެމްޑީޕީ ބޭފުޅުން ވަރަށް ރަނގަޅަށް ދެކެވަޑައިގަންނަވަން ޖެހޭ. އެހެންވީމަ މި އަޅުގަނޑު ހަމަ މި އިއްޒަތްތެރި ރައީސް ވާހަކަ އެހާ ބޮޑަށް މި ދިގުކުރާކަށް ނެތިން. މި ކޮމިޓީ ރިޕޯޓު ކޮމިޓީން ފޮނުވާފަ އޮތް ގޮތަށް ފާސްކުރަން އަޅުގަނޑު ހުށަހަޅަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އައްބާސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އަސްލު އަޅުގަނޑަކީ ވެސް އިޤްތިޞާދީ ކޮމިޓީގެ މެމްބަރަކަށް ވެފަ، އިޤްތިޞާދީ ކޮމިޓީގަ މިކަމާ ބެހޭގޮތުން ވަރަށް ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކުރެވި، އާންމުންގެ ޚިޔާލު ހޯދުމަށް ހުށަހަޅާލެވި، އަދި ގުޅުންހުރި ހުރިހާ މިނިސްޓްރީތަކެއްގެ ކޮމެންޓްސްތަކަށް ވެސް ބެލުމަށް ފަހު، މުޅި މަޖިލީސްގަ އޭގެ ފަހުގަވެސް ވަރަށް ފުޅާ ދާއިރާގެ މަޝްވަރާ ކުރެވި، އަދި މުޅި ކޮމިޓީ މަރުހަލާގަ މި މެމްބަރުން ދެކެވުނު ވާހަކަތަކަށް ވެސް ރިއާޔަތްކޮށް، ވަރަށް އިންސާފުވެރިކަމާއެކު ކޮމިޓީގެ މުގައްރިރު އެކަންކަން ކުރިއަށް ގެންދެވި. އެހެންނަމަވެސް ދެންމެ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވި ގޮތަށް ކޮމިޓީ މަރުހަލާގަ ވެސް އެ ވިދާޅުވާ ރާއްޖެ އިޝްތިހާރު ކުރުމަށް ބޭނުންވާ ރަށްތައް ހިމާޔަތް ކޮށްދިނުމަކަށް އެއްވެސް އިސްލާހެއް ހުށަހަޅާފަކަށް ނުވޭ. އަދި މި ވަގުތާ ހަމަޔަށް ވެސް އެފަދަ އިސްލާހެއް ގެނެސްދިނުމަކަށް ހުށަހަޅާފައެއް ނުވޭ. އެހެންނަމަވެސް އެ ދުވަހު ތަކުރާރުކޮށް މުގައްރިރު ވިދާޅުވި މުޅި މަޖިލީހުގެ ކޮމިޓީއަކަށް ދާއިރުގަ އަދިވެސް އިސްލާހު ހުށަހެޅުމުގެ ފުރުސަތު އޮންނާނެ ކަމަށް. އެހެންމަ އަދި ދެންމެ މި އިނގުރާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހް ވިދާޅުވި ގޮތަށް މި އެއްވެސް ރަށެއްގެ އިހުތިސޯސް ތެރޭގަ ހިމެނޭ އެއްވެސް ފަޅުރަށެއް އަތުލާކަށް އެފަދަ އެއްވެސް ކަހަލަ އިސްލާހެއް މި އައިސް ނެތް ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން. އެހެންމަ ޖުމުލަ ގޮތެއްގަ މީ ހަމަ މީގެ ސަބަބުން ވެސް ރަނގަޅު ވާނީ ރައްޔިތުންނަށް. އަދި ސަރުކާރަށް ވެސް ވާނީ ރަނގަޅު. ދެން ކޮންމެ ސަރުކާރެއް އަޔަސް، އެ ސަރުކާރަކުން އެ ސަރުކާރެއް ހިންގުމަށް އާމްދަނީ އިތުރުވާނެ ގޮތަކަށް ގާނޫނަށް ގެންނަންޖެހޭ ބަދަލުތައް ގެންނާނެ. އެހެންވެ ގޮތުގެ މަތިން ގެނައުނު އިސްލާހުތަކެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން އިނގުރާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހް ހުށަހެޅުއްވި ގޮތަށް މި ފާސްކުރަން އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު. އިއްޒަތްތެރި ރައީސް، ގާނޫނުގެ މި ބިލުގެ 15 ވަނަ މާއްދާގަ ފަތުރުވެރިކަމުގެ ބޭނުމަށާއި ސިނާއީ ބޭނުމަށް އެކަށައަޅާ ފަޅުރަށްރަށް ފިޔަވާ، ކައުންސިލްތަކުގެ އިހްތިސާސްގަ ހިމެނޭ ފަޅުރަށްތައް ދޫކުރެވޭނީ ކައުންސިލްތަކަށޭ މިއޮތީ. އެއީ އަޅުގަނޑު ދެއްކި ވާހަކަ. އެހެމަ ވެލިދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އެ ހެއްދެވީ ގާނޫނުގަ އެވާ އެ މާއްދާ އޮތްގޮތަކަށް ނޫން، އެ ދޮގެއް. ފަތުރުވެރިކަމުގެ ބޭނުމާ ސިނާއީ ބޭނުންތަކަށް އެކަށައަޅާ ރަށްރަށް ފިޔަވާ. އެހެމަ ކައުންސިލްތަކަކަށް އެ ބޭނުންތަކަކަށޭ މި ގާނޫނު އައިމަ، މި ގާނޫނުގެ ދަށަކުންނެއް ފަޅުރަށެއް އެކަށައެއް ނޭޅޭ. އެ ވާހަކަ އަޅުގަނޑު ދެންނެވީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ސަމީރު. އިއްޒަތްތެރި ރައީސް، މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާ އެއް ވާހަކަ މައުރޫފް ޒާކިރު ދަންނަވާލީ. މި ގާނޫނުގަ އެބަ، މި ބިލްގަ އެބަ ވަރަށް ސޮރީހަ އިބާރާތުން އެހެން ބުނެފަ. އަޅުމެންނަށް އެބަ އެނގޭ ބިނާވެށި ގާނޫނާ އާބަން ޑިވެލޮޕްމަންޓް ގާނޫނުގެ ދަށުން މިހާރު ވަކި ރައީސުލްޖުމްހޫރިއްޔާ ނުކުރެވޭ ކަމެއް ނެތް. މި ދެ ގާނޫނު މިހެން އޮއްވާ އިތުރު ގާނޫނެއް ގެނައުމުގެ ބޭނުމަކީ ކޮބާތޯ ރައީސް؟ އެމަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ކޮމިޓީ މަރުހަލާގަ މި އިސްލާހުކޮށްގެން ގެނައިރުވެސް މިން އެއްވެސް ކަމަކަށް ނެތް އެޓެންޑް ކޮށްފަކާ. އަޅުމެންނަށް މި ބިލް ބަލާއިމަ އެބަ އިނގޭ ހަމަ ކަނޑައެޅިގެން މިދިޔަ ލޯކަލް ކައުންސިލް އިންތިހާބުގަ އެމްޑީޕީއަށް އެކަށީގެންވާ އަދަދެއްގެ ކައުންސިލްތައް ލިބުނީމަ، އަދި އެތާގަ ކައުންސިލްތަކުން ރައްޔިތުންނާ ގާތު މަސައްކަތެއް ކުރަން ދިޔައިމަ، ސަރުކާރުން ބޭނުންވޭ އެބަ ވޭ. އެހެންވީމަ، މިއާ ދެކޮޅަށް ކޮންމެސް ކަހަލަ ގޮތްތަކެއް ހަދަން. އަޅުމެން މި އެދެނީ މި ގާނޫނުތަކަށް ކިތަންމެ ބަދަލު ގެނާ ކަމުގަ ވެސް، ރައްޔިތުން މިއަދު އެތިބީ އެއަށްވުރެ މާ ބޮޑަށް ހޭލާ. އަޅުމެން އެބަ އެނގޭ އަދި ބިނާވަށި ގާނޫނުގަ، އާބަން ޑިވެލޮޕްމަންޓް ގާނޫނުގަ އެހެން އޮއްވާ އެކަން އެގޮތަށް ނުކޮށް، މި ގާނޫނު ބަދަލު ގެނާސްގެން މި ގެންނަ ބަދަލުތަކުން ވެސް އަޅުމެން ރައްޔިތުންގެ މަސައްކަތެއް ހުއްޓައެއް ނުލާނެ. އިރާދަކުރެއްވިއްޔާ ރައްޔިތުންގެ ގާތު މަސައްކަތް ކުރުމަށްޓަކާ އެމްޑީޕީ ކައުންސިލްތަކުން އަބަދުވެސް މަސައްކަތް ކުރާނެ. އަޅުމެންނަށް އެބަ އެނގޭ ރާއްޖެއަކީ އިސްތިއުމާރީ ވެރިކަން ވެސް ކުރި ގައުމެއް. އަޅުގަނޑު ގަބޫލުކުރާ ވަރަށް އަނިޔާވެރި ބައެއް އެއީ. އަނިޔާވެރި ވެރިކަމެއް ކުރި ބައެއް އެއީ. އެހެން ނަމަވެސް، ދިވެހިރާއްޖެ ތާރީހުގަ ދުވަހަކުވެސް ނެތް މީހުން ދިރިއުޅޭ ރަށްރަށުގެ ތެރެއަށް މައުމޫނު 30 އަހަރު ވެރިކަން ކުރި މީހާ އިއްޒަތްތެރި ރައީސް ރަށެއްގެ ނެރު ކެނޑިޔަސް، އިޖުތިމާއީ ކަމަކަށް ބޭނުންވާ މިސްކިތެއް އެޅިޔަސް، ސްކޫލެއް އެޅިޔަސް، އެ ރަށެއްގެ ރައްޔިތުން ކައިރި އަހާފަ، އެ ރައްޔިތުން ބޭނުންވާ ގޮތަކަށް އޮތީ. ކޮންމެހެން އެކަންކަން ކޮށްފަ އޮތީކީ އެ ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންވާ ގޮތަކަށް ނޫން އިއްޒަތްތެރި ރައީސް. އެހެންމަ މި ބިލަށް ގެނަސް އިސްލާހީތައް އެބަ ޖެހޭ އިތުރަށް ރަނގަޅުކުރަން. އަޅުގަނޑު އެދޭ އެދުމަކީ އަދިވެސް މި ބިލުގަ މިހުރި ކަންކަން ރަނގަޅުކޮށްފަ. ޝުކުރިއްޔާ. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑުމެން މި ކޮމިޓީގަ ވާހަކަފުޅު ދައްކަވާ އަޅުގަނޑު ގަބޫލުކުރަނީ ކޮމިޓީ މެމްބަރުން ވެސް ކޮންމެސް ވަރަކަށް ތެދު ބޭނުންކޮށްލަން ވާނެ ކަމަށް. އިހުސާސްތަކެއް ކަނޑައެޅި 19 ވަނަ މަޖިލީހުގެ ގާނޫނަށް ގެނައި ބަދަލުގެ އިހުސާސް ކަނޑައަޅާފަ އެ އިހުސާސް ތެރޭގަ ހުރި ރަށްތަކަކީ އެރަށެއްގެ ބައެއްގެ ގޮތުގަ އޮތީ. އެހެންނަމަވެސް މި ގާނޫނުގަ މިހާރު ހުށަހެޅިގެން އަޅުމެން މި ބަހުސްކުރާ ގާނޫނުގެ، މި ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު 15 ވަނަ މާއްދާގެ ހ އެ ވިދާޅުވި. ހަމަ ދިވެހި ބަހުން އިއްޒަތްތެރި ރައީސް ޗެއާ ލިޔުއްވާ މިއޮތީ ނޫނު އެ 15 ވަނަ މާއްދާގެ ނޫނުގަ ކައުންސިލެއްގެ އިހްތިސޯސްގަ ހިމެނޭ ފަޅުރަށެއް ފަތުރުވެރިކަމުގެ ބޭނުމަށް ނުވަތަ ސިނާއީ ގޮތުން ތަރައްގީ ކުރުމަށް އެކަށައަޅައިފިނަމަ، އެރަށެއް ގާނޫނު ނަންބަރު 7/2010 ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާ ލާމަރުކަޒީ ގޮތުން ހިންގުމުގެ ގާނޫނުގެ 56/1 ވަނަ މާއްދާގެ ޅ ގެ 1 ވަނަ ނަންބަރުގެ ދަށުން އެ ކައުންސިލެއްގެ އިހްތިސޯސުން ވަކިކުރެވޭނެ. މި ވަރަށް ސާފު ކަމެއް އިއްޒަތް ޗެއާ. ރައްޔިތުންނަށް ފައިދާއަށްޓަކާ މިކަން ކުރާ އިރުގަވެސް މި ކަން އޮތްގޮތަށް ކޮށްލުން އެއީ އެންމެ ރަނގަޅު ގޮތްގޮތުގަ ދެކެން. އިހްތިސޯސް ކަނޑައެޅީ މީނި ބައެކޭ އެތާ ހުރި ރަށްތައް ދިނީ މި ގޮތަށޭ. މި ހަމަ ވަރަށް ރީތިކޮށް އޮންނަ ކަމެއް. މީ ކުރީގަސް އަމަލު ކުރާވެސް ގޮތެއް މޭ އެކަމަކާސް އަޅުން ދެކޮޅެއް ނާތަ. ސަރުކާރުން ބޭނުންވެއްޖިއްޔާ އެރަށެއްގެ އިހްތިސޯސްގަ އޮންނަ ރަށެއް ނެގޭ. އެ އިހްތިސާސް ރަނގަޅުކޮށްލި، ރަނގަޅުކޮށްލި، ރަނގަޅުކޮށްލި. އެ މައްސަލަ ރަނގަޅުކޮށްލި އަޅުގަނޑުގެ ކުށެއް އެހެން ވެދާނެ. އަޅުމެންނަށް މި ދެކެވޭ ވާހަކަޔާ މިއާ މި ތަންކޮޅަކީ. ދެން އިމްލާ ކުށްތައް ރަނގަޅު ކޮށްލަ ދެއްވާ ކަމީ އެ ރަނގަޅު ކަމެއް. އަޅުގަނޑުމެންނަށް ވަރަށް އުފާވާ ކަމެއް އެހެން އަޅުގަނޑުމެންނަށް ވެދާނެ. އެހެން ނަމަވެސް މިވަރަށް ބޮޑަށް އޮޅުވާލަން މި މަސައްކަތް ނުކޮށްވެސް މިކަން ކުރެވޭނެ ކަމަށް ކޮމިޓީއަށް ފެންނާތީ. ހަމަ އެހެން ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެ ފާހަގަކުރެއްވި ހެން. ރާއްޖޭގެ ވަރަށް ފަތުރުވެރިކަމަށް ވަރަށް ބޮޑަށް ބޭނުންކުރާ ރަށްތަކެއްގެ ވާހަކަ ދައްކަން. އެހެން އެބަހުރި ރާއްޖެއާ، ރާއްޖޭގެ ސިފަތައް، މުހިއްމު ސިފަތައް ހާމަކުރެވޭ ރަށްރަށް. އެ ރަށްރަށަށް އެހެން ހުރި ރަށްރަށް ހިމާޔަތް ކުރެވޭނެ ގޮތަކަށް މި ގާނޫނުގަ އަދި މިހެން ނެތްކަމުގަ ވިޔަސް އެ އިޚްތިޔާރަކީ ރައީސުލްޖުމްހޫރިއްޔާ ލިބިވަޑައިގެންވާ އިޚްތިޔާރު ރަނގަޅުކަމަށް އަޅުގަނޑު މި ހީކުރަނީ އަޅުގަނޑު މި ކިޔުނު ގޮތް. އެ އިޚްތިޔާރު އެހެން އޮތީމަ އެކަން ކޮށްދެއްވާނެ ކަމަށް އަޅުގަނޑު ވެސް އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ. ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އަޅުގަނޑު މި ގާނޫނުގަ ފަރުމާކުރާ މި ގާނޫނު ފެންނަނީ ހަގީގަތުގަ ބާރުތައް ދޫކޮށްލަން ނޫނީ ލާމަރުކަޒުކޮށް ގައުމު ހިންގަން މިއަދުގެ ސަރުކާރުން ބިރުގަންނަކަން. އާމްދަނީއެއް ކައުންސިލަކަށް ފަތުރުވެރިކަމަށް އެބޭފުޅުން އިހްތިސާސްގައި ރަށަކުން މަންފާއެއް ލިބިގެން އެބޭފުޅުން އަމިއްލައަށް އެރަށެއްގެ ސްކޫލެއް ނޫނީ ސިއްހީ މަރުކަޒެއް ނޫނީ އިޖުތިމާއީ ގޮތުން ވެސް ކަމެއް ކޮށްފާނެ ކަމުގެ ބިރުން އެބޭފުޅުންނަށް އެއްވެސް އާމްދަނީއެއް ލިބުން ހުއްޓުވަން އިއްޒަތްތެރި ރައީސް މި ގާނޫނު މި ފަރުމާކޮށްފަ މި ގެންނަނީ. އަޅުގަނޑުމެން ދިޔަ މީމަތޮޅު ވޭވަށް. އެބޭފުޅުން ހުއްޓޭ އިންވެސްޓަރުން ހޯދާފަ، އެ ކުޑަކުޑަ ރަށަށް އަހަރަކު 25 މިލިއަން ރުފިޔާ އާމްދަނީ ލިބޭނެ. ޓޫރިޒަމް ޕްރޮޑަކްޓްސް މި ސަރުކާރާ ހުއްޓުވާލި. އެ 25 މިލިއަން ލިބޭނެ ވޭވަރުން ބުނަނީ ދުވަހަކުވެސް ބޭނުން ނޫނޭ ދައުލަތުން އެންމެ ރުފިޔާއެއްވެސް. ރަށް ހިންގާކަށްވެސް. ހޮސްޕިޓާލްސް ހިންގަދޭނެމޭ. އެހެންވީމަ މި ބާރުތައް ދޫކޮށްލާށޭ. އެއްގޮތަކަށް ވެސް މުގައްރިރު ރަނގަޅު ކަމެއް ނޫން މީކީއެއް ބާރުތައް ހިފަހައްޓާކަށް. މި އާމްދަނީ ލިބެން މި ބޭފުޅުން މި ކައުންސިލްތަކުން ބޭނުންވާ އިހްތިސާސުގެ ރަށްތަކަށް ދޫކުރަންވީ. އެހެންވީމަ ގާނޫނުގެ ގޮތަށް އަޅުގަނޑު ބާރުތައް ދޫކޮށްލަން ބިރުގަނެގެން ނުވާނެ. މި ގާނޫނުގެ ބޭނުމަކީ މުޅި ހުރިހާ ބާރެއް ރައީސުލްޖުމްހޫރިއްޔާ އަތަށް ގެނައުން. އެހެންވީމަ އެއެއް ނޫން، ގާނޫނު އަސާސީ ބައްޓަންކޮށްފަ އޮތީ ރައީސުލްޖުމްހޫރިއްޔާ އަތަށް ހުރިހާ ބާރެއް އަންނަ ގޮތަކަށް ނޫން. ދިވެހިރާއްޖެ އޮތީ ލާމަރުކަޒުކޮށް ހިންގާ. އެހެންވީމަ މި ގާނޫނަކީ ހަގީގަތުގަސް ލާމަރުކަޒު ނިޒާމަށް ގޮންޖަހާ، އެ ނިޒާމު ލިބޭ ހުރިހާ ބާރުތަކެއް، ހާއްސަކޮށް މި ލިބޭ މާލީ ބާރުތައް އަނެއްކާސް މާ ސަރުކާރަށް ގެންނަން ފަރުމާކޮށްފައި ގާނޫނެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހަށް. މި ބިލުގެ ބަހުސްގަ އަޅުގަނޑު އަރުވާ އެންމެ ފަހުގެ ފުރުސަތު. މިހާ ހިސާބުން އަޅުގަނޑު ބަހުސް ނިންމާލާނަން. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑު ހަމަ ވަރަށް ކުރުކޮށް މި އެއްޗެއް ދަންނަވާލަން ވޭ. ހަގީގަތުގަ މި ބިލުގެ މުޅި ރޫހު އަޅުގަނޑުމެން އެބަޖެހޭ ރޫހާ ދޭތެރޭގަ ވިސްނާލަން، މަޤްޞަދާ ދޭތެރޭގަ. ސަރުކާރުން މި ބިލު ފޮނުވުމުގެ މައިގަނޑު އެއް މަޤްޞަދަކީ އިއްޒަތްތެރި ރައީސް މިހާރު ދިވެހިރާއްޖޭގެ މި ފަޅު ރަށްރަށާ ފަޅުތަކާ ބެހޭ މި ގާނޫނު މީ 1988 ވަނަ އަހަރުގަ މި އުފަންކޮށްފައި ގާނޫނެއް. އިނގޭތޯ؟ އެއީ ވަރަށް ކުރި، 1988ގަ. އޭރުގަ އިއްޒަތްތެރި ރައީސް ފަޅުރަށްރަށް ކުއްޔަށް ދިނުމުގަ މިތާ ތިއްބެވި އިއްޒަތްތެރި ހުރިހާ މެމްބަރުންނަށް ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. އަޅުމެން އަތޮޅުތަކުގަ މިހިރަ ގުދުރަތީ ގޮތުން އުފެދިފަ މިހިރަ ބޭނުންތެރި އާމްދަނީ ދައުލަތަށް ރަނގަޅަށް ވެއްދޭނެ ރަށްރަށް މިހިރީ. ބައެއް ރަށްރަށް އެބަހުރި 60 ރުފިޔާއަށް ކުއްޔަށް ދީފަ. 500 ރުފިޔާއަށް ކުއްޔަށް ދީފަ ރަށެއްގެ ވާހަކަ މި ކިޔަނީ. އެހެންނަމަވެސް މި ގާނޫނުގަ މިހިރީ ވަރަށް ރަނގަޅަށް ހަމަހަމަކަމާ އެއްކޮށް، އިންސާފުވެރިކަމާ އެއްކޮށް، ދިވެހި ދައުލަތަށް އެންމެ ރަނގަޅަށް އޭގެ މަންފާ ލިބޭނެ ގޮތަކަށް، ދިވެހި ދައުލަތަށް އިނގޭތޯ، މީކީ ވަކި ފަރުދަކަށް، ވަކި މީހަކަށް، ވަކި ސަރުކާރަކަށް ވެސް ނޫން. މިއަދު މި ސަރުކާރު ބަދަލުވިޔަސް ދެން އަންނަ ސަރުކާރަކަށް ހަމަ މި ފައިސާ ދައުލަތަށް ވަންނަމުން ދާނެ. އެހެންވީމަ މިހާރު މިހިރީ މީގަ މިސާލަކަށް ސިނާއީ އަދި އިޤްތިޞާދީ ބޭނުމަށް ދޭ ރަށްރަށަށް ވަކި ރޭޓެއް، މަސްވެރިކަމުގެ އަދި ދަނޑުވެރިކަމުގެ ބޭނުމަށް ދޭ ރަށްރަށަށް ވަކި އަދަދެއް، ވަރުވާޔަށް ދޭ ރަށްރަށަށް ވަކި ވަރެއް. މި ރަށްރަށް މިހިރީ ވަކި އަދަދުތަކަކުން ރުފިޔާ ކަނޑައެޅިފަ. ކުރިޔަކުން މި ކުރީގަ މި ގާނޫނު އޮތްގޮތަކުން އެގޮތަކަށް އެކަމެއް ނެތް އިއްޒަތްތެރި ރައީސް. މީގެ ސަބަބުން ދައުލަތަށް ދިވެހި ރައްޔިތުންނަށް ތަރައްގީގެ މަޝްރޫއުތައް ހިންގަން ރައްޔިތުންނަށް ސަރުކާރާ ދައުލަތުން ކޮށްދޭ ޚިދުމަތް ކޮށްދިނުމަށް އެތައް މިލިއަން ރުފިޔާއެއް އަހަރަކު އިތުރުވެގެން ދާނެ ބަޖެޓަށް. އެމަ މީ ވަރަށް މޮޅު، ވަރަށް ފާއިދާހުރި ބިލެއް. ސިޔާސީ ނަޒަރަކުން މި ބިލަށް ވާހަކަ ދެއްކުމަށްވުރެ މި ރައްޔިތުންނަށް ރަނގަޅަށް ރީތިކޮށް ސާފުކޮށްދިނީމަ ވަރަށް ބޮޑަށް ރަނގަޅުވާނެ. މީ ޖުމުލަ ގޮތެއްގަ މީ ޓޫރިޒަމް ގާނޫނެއް ނޫން މީކީ. ޓޫރިޒަމާ ބެހޭ އެއްޗެއްވެސް ނޫން. ރަށްރަށުގެ ވަރުވާޔަށް ކައުންސިލްތަކުގެ އިޚްތިޞާޞް ތެރޭގަ ހުރި ރަށްރަށް އަތުލުމާ ބެހޭ ބިލެއްވެސް ނޫން މީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާ ހިސާބުން މި ރިޕޯޓުގެ ބަހުސް މި ނިމުނީ. ދެން އޮންނާނީ މިއަދު ބަހުސް ކުރެވުނު ރިޕޯޓް، މަސައްކަތަށް އަދި ބިލްތަކަށް ގުޅިގެން ހުށަހެޅިފަހުރި ހުށަހެޅުންތަކަށް ވޯޓަށް އެހުން. ވޯޓް ރަނގަބީލު ޖައްސާދެއްވުމަށް އިދާރީ މޭޒުގަ ދަންނަވަން. ނޫން، ނޫން، ކޮމިޓީއަށް ހުށަހެޅުނު ހުށަހެޅުންތަކަށް ވޯޓަށް އަހާލަން މިއުޅެނީ. ވޯޓަށް ތައްޔާރުވަމުން ދާއިރު އެއްގޮތަކަސް ބަހުސްގަ ބައިވެރިވާކަށް ނޫން. އަޅުގަނޑު ގަސްތުކުރަނީ ބައެއް ވާހަކަ ދަންނަވާލަން. އެއީ، މަޖިލީހުގެ ރިޔާސަތަށް އިޝާރާތްކޮށް ނޫނީ މި ކޮމިޓީގެ ރިޔާސަތަށް އިޝާރާތްކޮށް ބައެއް ބޭފުޅުން ވިދާޅުވޭ ތިހެން ނަހައްދަވާށޭ. މި ވަކި ގޮތަކަށް ގެންދަން އެބަ ވިދާޅުވޭ. އެނގިވަޑައިގަންނަވާނެ މަޖިލީހުގެ ރިޔާސަތަކުން މި އެއްވެސް ބިލެއް ނުނިންމާ. ބިލާ ދޭތެރޭ ގޮތް ނިންމަނީ މަޖިލީހުގެ ތަޅުމުން ނޫނީ ކޮމިޓީގެ ތަޅުމުން. ކޮމިޓީގެ ތަޅުމުގަ ހަމަ ރައްޔިތުން ތަމްސީލު ކުރައްވާ މެމްބަރުން މި ތިއްބަވަނީ. ރައްޔިތުން ނިންމެވީ މި ޕީއެންސީގެ 75 މެމްބަރުން މަޖިލީހުގަ ތިއްބަން. އެހެންވީމަ ރައްޔިތުންގެ އަޣުލަބިއްޔަތުން އެ ނިންމަވަނީ. އިނގޭތޯ އެއްގޮތަކަށް ވެސް އެއީކީ މަޖިލިސްގެ ރައީސް ބޭނުންވެގެން، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންވެގެން ނިންމާ ނިންމުމެއް ނޫން. ރައްޔިތުންގެ މަޖިލިސް މި އެކުލަވާލަނީ ރައްޔިތުންގެ ވޯޓުން. ރައްޔިތުންގެ ވޯޓުން ނިންމެވީ 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ ސާފު މެޖޯރިޓީ ނުވަތަ ސުޕަ މެޖޯރިޓީ ދޭނީ ޕީއެންސީއަށޭ. އެއީ އަޅުގަނޑު ކުރި ކަމެއް ނޫން. އެހެންވީމަ އެ ބޭފުޅުން ބަހުސް ކުރައްވާފަ މަޖިލިސްގެ އަޣުލަބިއްޔަތުން އެ ނިންމަވަނީ. ނިންމަވާ ނިންމެވުމަކީ އެއްގޮތަކަށް ވެސް އެއީ މަޖިލީހުގެ ރިޔާސަތުން ވަކި ގޮތަކަށް ނިންމަވަނީކީއެއް ނޫނޭ. ނޫނީ ސަރުކާރުން ވަކި ގޮތަކަށް ނިންމަނީ ނޫނޭ. އެ މާނަ ދޭހަވާ ގޮތަށް އިއްޒަތްތެރި މެމްބަރުން ވާހަކަފުޅު ދައްކަވާ ކަމަށް ވަންޏާ އެއީ ވަރަށް ބޮޑަށް އޮޅުވާލުމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެހެން ނަހައްދަވާ، މަޖިލިސްގެ ރިޔާސަތުން މިކުރާ ކަމަކީ ތިޔަބޭފުޅުން ހުށަހަޅުއްވާ ހުށަހެޅުއްވުންތައް ބަލައިގަނެ އެ ހުށަހެޅުއްވުންތަކަށް ވޯޓަށް އަހަނީ. ވަރަށް މަދު ހާލަތެއްގަ ނޫނީ ރިޔާސަތުން ވޯޓުގަ ބައިވެރިވެސް ނުވޭ. އެހެންވީމަ، ހިތަށް އެރީ ހަމަ އެ ވާހަކަ ދަންނަވާލާނަމޭ. ބައެއް ފަހަރު ވާހަކަފުޅު ދައްކަވާއިރު، ރައްޔިތުންނަށް ދޭހަކޮށްދެވޭތޯ މަސައްކަތްކުރައްވާ ތަން ފެންނަ ކަހަލަ ރިޔާސަތުން ވަކި ގޮތަކަށް ކަންކަން ގެންދާ ކަމަށް. ރިޔާސަތުން މި ގެންދަނީ ލިޔެފައި ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދާ، އެ ގަވާއިދަށް ބާރު ލިބިދޭ ގާނޫނުތަކުގެ އަލީގަ ހަމަ ވަރަށް ރަނގަޅަށް ކަމަށް އަޅުގަނޑު މި ގަބޫލުކުރަނީ. މަޖިލިސްގެ ސެކްރެޓޭރިއަޓުން އަދި މިހާތަނަކަށް ނެތް މަޖިލީހުގެ ރިޔާސަތުން ގޯހެއް ހެދި ކަމަށް ވިދާޅުވެފައި. މަޖިލިސްގެ މި ސެކްރެޓޭރިއަޓުގައި އެބަ ތިއްބަވާ ގާނޫނީ ބޭފުޅުން. އެހެންވީމަ އެބޭފުޅުންގެ ލަފަޔާ މަޝްވަރާ ހޯދާ މި ގެންދަނީ. މި ވޯޓު ގަޑި ވީމަ ދެން ރަނގަބީލު ޖަހާފަ މި އޮތީ. އެހެން 5 މިނެޓް ހަމަވަންދެން އަޅުގަނޑު ހިތަށް އެރީ މި ކޮމިޓީ ވީމަ މި އެކަހަލަ ބައެއް ވާހަކަ ދައްކާލަން އެބަ ޖެހޭ. އެއީ، ރައްޔިތުން އިންތިޚާބު ކުރައްވައިގެން މަޖިލީހަށް ވަޑައިގެން ތިއްބަވާ ބޭފުޅުން ވާނެ ވަރަށް ޒިންމާދާރު ބޭފުޅުންނަށް ވާން. އެބޭފުޅުން ރައްޔިތުންނަށް ކަންކަން އޮޅުންފިލުވާ ދެއްވަން ވާނެ ހަގީގަތާ އެއްގޮތަށް. އެހެންވެގެން ހިތަށް އެރީ ހަމަ މި ފުރުސަތުގެ ބޭނުން ހިފައިގެން މި ވާހަކަ ދައްކާލާނަމޭ މިއަދު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަރަށް ކެތްތެރިކަމާއެކީގަ ހަނުހިމޭނުން އަޅުގަނޑުގެ ވާހަކަ އަޑުއައްސަވަން ވަރަށް ރީތިކޮށް ތިއްބެވީތީ. އަދި މި ވޯޓަށް ދަންނަވާލާނަން. ހުރިހާ ބޭފުޅުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްދެއްވުން އެދެން. މިއަދު މިއޮތީ ޖުމްލަ ތިން ވޯޓު މި ކޮމިޓީގަ އިނގޭތޯ. އެންމެ ފުރަތަމަ ވޯޓަށް މި ދަންނަވާލަނީ، ސަރުކާރުގެ ފަރާތުން ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ދާއޫދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 10/2011، މުދަލާ ޚިދުމަތުގެ އަގުން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު ހުށަހެޅިފައިވާ ގޮތަށް މުޅި މަޖިލީހުގެ ކޮމިޓީން ފާސްކުރެއްވުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ކޮމިޓީގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93. ހާޒިރުވެތިބި މެމްބަރުންގެ އަދަދު 70. ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 64. ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 64. ފާސްވުމަށް ބޭނުންވާ އަދަދު 33. އެހެންކަމުން މި ބިލު ހުށަހެޅިފައިވާ ގޮތަށް މުޅި މަޖިލީހުގެ ކޮމިޓީން ފާސްވެއްޖެ. މި ބިލުގެ މަސައްކަތް ކޮމިޓީން މި ނިމުނީ. ބިލު ދިރާސާކޮށް، މުޅި މަޖިލީހުގެ ކޮމިޓީން ނިންމި ގޮތުގެ ރިޕޯޓު އިއްޒަތްތެރި މެމްބަރުންނަށް ފޮނުވާނެ ވާހަކަ ދަންނަވަން. ހަމަ އެއާއެކީގަ މަޖިލީހުގެ ރިޔާސަތުން ވާހަކަ ދައްކަމުން ގެންދާއިރު، އިއްޒަތްތެރި މެމްބަރުން މަޖިލީހުގެ ރިޔާސަތަށް ފުރަގަސްދީގެން ތިއްބަވާ އިތުރު މަޝްވަރާތައް ނުކުރެއްވުމަށް ވެސް ދަންނަވަން. ސަރުކާރުގެ ފަރާތުން މަތިވެރި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ޒަރީރު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 25/2019، އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު ހުށަހެޅިފައިވާ ގޮތަށް މުޅި މަޖިލީހުގެ ކޮމިޓީން ފާސްކުރެއްވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ ދަންނަވާލާނަން. އަޅުގަނޑު މަޑުކޮށްލައިގެން މީނީ ތިބޭފުޅުންގެ ވާހަކަ ނިމެންދެން ވޯޓު ނަތީޖާ އިޢުލާނު ކޮށްލަން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ ދަންނަވާލާނަން. ކޮމިޓީގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93. ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 70. ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 64. ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 64. ފާސްވުމަށް ބޭނުންވާ 33. އެހެންކަމުން މި ބިލު ހުށަހެޅިފައިވާ ގޮތަށް މުޅި މަޖިލީހުގެ ކޮމިޓީން ފާސްވެއްޖެ. މި ބިލު ދިރާސާކޮށް މުޅި މަޖިލީހުގެ ކޮމިޓީން ނިންމި ގޮތުގެ ރިޕޯޓް އިއްޒަތްތެރި މެމްބަރުންނަށް ފޮނުވާނެ ވާހަކަ ދަންނަވަން. އަދި ތިންވަނަ ވޯޓަށް ދަންނަވާލުމުގެ ކުރިން އިތުރު ވާހަކައެއް ދަންނަވާލާނަން. އެއީ ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އިބްރާހިމް ބަހުސްކޮށް ހުށަހެޅުއްވި ހުށަހެޅުއްވުން ލިޔުމުން އިދާރީ މޭޒަށް ފޮނުވާފަ ނެތީމަ އެ ހުށަހެޅުމަށް ވޯޓަށް ނާހަވާ ހުށަހެޅުއްވޭ ގޮތަކަށް ބަލާ ނުގަންނަ ވާހަކަ ދަންނަވަން. އަދި އިތުރު އެއްވެސް ބޭފުޅަކު ވެސް ލިޔުމުން ހުށަހެޅުއްވާފަ ނުވާތީ އެ ވާހަކަ ވެސް މައުލޫމާތަށްޓަކާ ދަންނަވާފަ. ތިންވަނަ ވޯޓަށް މި ދަންނަވާލަނީ ފަޅުރަށާ ފަޅު ކުއްޔަށް ދިނުމާ ބެހޭ ބިލު ދިރާސާކޮށް، އެ ބިލު ދިރާސާކުރުމަށް ފޮނުވުނު ސަބް ކޮމިޓީ ކަމުގައިވާ އިޤްތިޞާދީ ކޮމިޓީން ނިންމި ގޮތަށް މުޅި މަޖިލީހުގެ ކޮމިޓީން ފާސްކުރެއްވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، ކޮމިޓީގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 76، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 66، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު ނުވައެއް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 75، ފާސްވުމަށް ބޭނުންވާ އަދަދު 38. އެހެންކަމުން މި ބިލް ސަބް ކޮމިޓީން ނިންމި ގޮތަށް މުޅި މަޖިލީހު ކޮމިޓީން ފާސްވެއްޖެ. ބިލް ދިރާސާކޮށް މުޅި މަޖިލީހު ކޮމިޓީން ނިންމި ގޮތުގެ ރިޕޯޓް އިއްޒަތްތެރި މެމްބަރުންނަށް ފޮނުވާނެ ވާހަކަ ދަންނަވަން. މިހާ ހިސާބުން އަޅުގަނޑު މި ބަދަލުކޮށްލަނީ މިއަދުގެ މަޖިލީހުގެ ޖަލްސާއަށް. އާދެ، މިހާރު ޖަލްސާގެ މިއަދުގެ ހުސްވަގުތުކޮޅު މިއޮތީ ޖެހިފަ 12 ޖެހީމަ، އެހެންވީމަ އަޅުގަނޑު މިހާރު މިއަދުގެ ޖަލްސާ މި ހިސާބުން މެދުކަނޑާލާނީ. މެދުކަނޑާލާ ދެން އަޅުގަނޑުމެން މިއަދުގެ މަސައްކަތް ފަށާނީ 1 ޖަހާއިރު، 1 ޖަހާއިރު އޮންނާނީ ކޮމިޓީތަކުން ހުށަހެޅި ކަންކަމަށް ބަހުސްކުރުން. ޝުކުރިއްޔާ.